ރާއްޖެ މިއަދު. ކޯ ސްޕޮންސަ، ކުކުޅު ފިހާރަ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ އެމްޑަބްލިއުއެސްސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން މުޙައްމަދު. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން މި އެންމެ ފުރަތަމަ ހަމަ އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދެން އާ ސަރުކާރަކާ އެކީގަ ހަމަ ކުންފުނީގެ މެނޭޖްމަންޓް ވެސް މިވަނީ ބަދަލުވެފަ. ދެން މި މަގާމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ދެން ކުންފުނީގެ މަސައްކަތްތައް މި ކުރިއަށްދާ ގޮތް ކޮންމެސް ވަރަކަށް ބައްލަވާލައްވާފަ ކަމަށް ހުންނަވާނީ. ކޮބާބޯ މިގޮތަށް ބައްލަވާލެއްވި ލެއްވުމުގަ އެންމެ ބޮޑަށް މި ފާހަގަވެގެން ދިޔައީ ކޮން ކަންތައްތަކެއްތޯ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ދެން އަޅުގަނޑަށް މިހާރު މިހާތަނަށް މި ބެލި ބެލުމުގަ ފާހަގަކުރެވިފަ އެންމެ މުހިއްމު އެއްކަމަކީ އެއްކަލަ މި މާލެ އަކީ ދެން ހަމަ މި ރާއްޖޭގެ މި ކެޕިޓަލް ސިޓީ ވެރިކަން ކުރާ ރަށް. ދެން ރާއްޖޭގަ އެންމެ މި ބޮޑު އާބާދީއެއް ދިރިއުޅޭ ރަށަށް ވެފަ ދެން ހަމަ އެއްކަލަ މި ކޮމާޝަލް ސެންޓަރެއް ގޮތުގަ ރާއްޖޭގަ މި ހަމައެކަނި މަރުކަޒަށް ވާއިރުގަ މި މާލޭގެ މި ވޯޓަރ ސެކިއުރިޓީއަށް މިހާތަނަށް މި ފެށިފަ ހުރި ބައެއް މަސައްކަތްތައް މި ހުއްޓިފަ ހުރުން. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް މި ފާހަގަކުރަން އެއްކަމަކީ، ދެން އަޅުގަނޑުމެންގެ އެއްކަންބޮޑުވުމަކީ، އެއީ ކުރީގަ މި 5 އަހަރު ކުރީގަ މި ފެށިފަ ހުރި ބައެއް މަސައްކަތްތައް މި ކުރިއަށް ނުގޮސް ހުއްޓިފަ ހުރުމަކީ، އެއީ ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވަންޏާ އޭރު އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެ ހަމަ ސަރުކާރުން އެ ދެއްވަން ޖެހޭ އަހައްމިއްޔަތުކަން ނުދެވުމުގެ ސަބަބުން ނުވަތަ ކުންފުންޏަށް ސަރުކާރު ތެރެއިން ލިބެން ޖެހޭ އެއްބާރުލުން މި އެކަށީގެންވާ މިންވަރަށް ނުލިބި އޮތުމުގެ ސަބަބުން ކަން އެހެން ވެފައި އޮތީ. އޭގެ އެއް މިސާލަކީ މި ހަމަ ރައީސް ޔާމީން ވެރިކަމުގަ ހުންނެވިއިރު މި ބްރިޖް ކަނޑިކިރަން ހެދިއިރު އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަޒީރުކަމުގަ ހުންނަވައިގެން އެ ބްރިޖް ނިންމެވިއިރުގަ މި ބްރިޖް މަތި މި ދެ ކަނެކްޝަނެއް އަނެއް އޭރު ހެދި. ދެން އަޅުގަނޑުމެން އަނެއް ވުޒާރާގަ ތިބިއިރުގަސް އަޅުގަނޑުމެން ވެސް އެ ބެލެހެއްޓި. އެ މަސައްކަތަކީ މި ކަރަންޓު ވިއުގަ އެ ހުޅުމާލެއާ މާލޭގެ ކަރަންޓު ވިއުގަ ގުޅާލުން. ދެން އަނެއް ކަމަކީ މާލެއާ ހުޅުމާލޭގެ މި ފެނުގެ ވިއުގަ ގުޅާލުން. ދެން އެ ދެ ވިއުގަ ދެކޮޅު ގުޅާލީމަ މި ވަރަށް ބޮޑު ފެނުގެ ރައްކާތެރިކަމެއް އަދި ކަރަންޓުގެ ޚިދުމަތުގެ ޔަގީންކަމެއް ރައްޔިތުންނަށް ލިބިގެން ދޭ. އަދި މި ވެރިކަން ކުރާ ރަށެއްގެ ނިސްބަތުން އެ ރަށަކަށް އެ ލިބެންޖެހޭ ރައްކާތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން ދޭ. އެހެންނަމަވެސް އޭރު މި ހަމަ ހޮޅި އަޅާ ނިންމާފަ މި ސަރުކާރު އެހެން ބަޔަކަށް ހަވާލުކޮށްފަ، ދެން އަޅުގަނޑުމެން 5 އަހަރު ކޮށްފަ އެނބުރި އައިއިރުގަވެސް އެ ހޮޅި އެ އޮތީ ނުގުޅި، ދެކޮޅުން ގުޅަންޖެހޭ މިންވަރަށް ނުގުޅި، މައިގަނޑު ގޮތެއްގައި އެކަން ވެފަ އޮތީ ހަމަ ސަރުކާރު ތެރެއިން މި ލިބެންޖެހޭ އެއްބާރުލުން ކުންފުންޏަށް ނުލިބިގެން. މިސާލަކަށް އެކަމަށް ކަނޑައެޅިފަ މި އެކަމަށް ބިން، މި ދެންނެވި މާލޭގަ އެ ހޮޅި ބުރިޖު މަތިން އައިސް މާލެއާ އެ ލޭންޑްވާ ހިސާބު ނުވަތަ މާލެއާ ކަނެކްޓްވާ ހިސާބުން އެ ބަހައްޓަން ޖެހޭ ޕަމްޕް ސްޓޭޝަން ބެހެއްޓުމުގަ އެ ބޭނުންވާ ބިމުގެ ކަންތައް ހަމަނުޖެހިގެން ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވަންޏާ އެކަން ނުވެ އެ އޮތީ. އެ ދެން ހަމަ ވަރަށް ކުޑަކުޑަ އިދާރީ ކަމެއް ނިސްބަތުން އެކަން. އެހެންވީމަ އެއީ އެއްކަންތައް. އަނެއް ކަމަކީ ދެން ހަމަ މި ހަމަ އެގޮތަށް މި މާލޭގެ މި ފެނުގެ މި ރައްކާތެރިކަން މި ޔަގީން ކުރުމަށްޓަކާ ނުވަތަ މި ވޯޓަރ ސެކިއުރިޓީގެ މި ކަންކަން އިތުރަށް އިމްޕްރޫވް ކުރުމަށްޓަކާ މި ވޯޓަރ ސްޓޯރޭޖް މި އިތުރަށް މި މިހާރުގެ މި ކެޕޭސިޓީ ދެގުނަ ކުރުމަށް މި އަމާޒު ކުރެވިގެން ފެށިފައި މަޝްރޫއެއް. އެ މަޝްރޫއުގެ ހަމަ ވަރަށް ބޮޑަށް މި ހުއްޓިފައި އޮތީ. ދެން އޭގަ ޓެކްނިކަލް މައްސަލަތަކެއް ހުރިކަމުގަ ވިނަމަވެސް ހަމަ ސަރުކާރު ތެރެއިން ލިބެންޖެހޭ އެއްބާރުލުމުގެ ތެރޭގަ މި އިދާރީ ބައެއް ކަންކަން ނުނިމި، އަނެއް އެ ލޭންޑުގެ މި އޯނަރޝިޕް ބަދަލު ނުވުމުގެ ސަބަބުން އެ ތަނުގަ މަސައްކަތް ކުރުމުގެ ހުއްދަ މި ސިޓީ ކައުންސިލުން ނުލިބި އޮވެ އެކަން ވަރަށް ބޮޑަށް މަޑުޖެހިފަ އޮންނަ އޮތުން. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ފެނުގެ ޚިދުމަތް މި ތަރައްގީކޮށް، އެ ޚިދުމަތް ޔަގީންކޮށް، ހާއްސަ ގޮތެއްގަ ވެރިކަން ކުރާ ރަށެއްގަ އެ މި ކަމެއް ދިމާވެދާނެ ކޮންމެ ހާލަތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވެގެން ތިބެ ޖެހޭ މިންވަރަށް ތައްޔާރުވުމުގަ ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ހުރި. ހަމަ ނިމިގެން ދިޔަ ސަރުކާރުން ކުންފުންޏަށް ދޭންޖެހޭ އެއްބާރުލުން ދެއްވާފަ ނެތުން، އަދި ދެއްވާފަވާ ދެއްވަން ޖެހޭ އަހައްމިއްޔަތުކަން ދެއްވާފަ ނެތުން. އެހެންވީމަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ މި ހަމަ ޑޮކްޓަރ މުއިއްޒުގެ ޒައާމަތުގަ އެންމެ މުހިއްމު އަހައްމިއްޔަތުކަމެއް ދެވޭނީ މިގޮތަށް މާލޭގެ ވޯޓަރ ސެކިއުރިޓީ އިތުރަށް ޔަގީން ކުރުމުގަ ނުވަތަ ފެނުގެ ރައްކާތެރިކަން، ފެނުގެ ޚިދުމަތް މި ޔަގީން ކޮށްދިނުމަށް އެ ކުރަންޖެހޭ މި މަސައްކަތްތައް މި އަލުން ފަށާގަނެ އެ މަސައްކަތްތައް ނިންމުން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ މި މާލެއާ ހުޅުމާލޭގެ މި ފެނުގެ ވިއުގަ ބްރިޖް މެދުވެރިކޮށް ގުޅިގެން ދާނެ. އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ ނިމޭނެ. އަޅުގަނޑުމެން އެ ކަމާ ބެހޭ މި މަސައްކަތްތައް ނިންމުމަށްޓަކާ ސަރުކާރުގެ ކަމާ ބެހޭ އިދާރާތަކާ މަސައްކަތް ފަށާފި މިހާރު. ދެން ހަމަ އެގޮތަށް މި ދެން ހުރި މަސައްކަތްތަކަށް ބަލާއިރުގަ މި ފެނުގެ ސްޓޯރޭޖް، ފެން ރައްކާކުރޭ މިންވަރު ދެގުނަ ކުރުމަށް ފެށިފާ މަޝްރޫޢުގަ ދެން ޓެކްނިކަލް މައްސަލަތަކެއް ހުރުމާ އެކުގަ. އެހެން ނަމަވެސް، އަޅުމެންގެ އަމާޒަކީ އިރާދަކުރެއްވިޔާ މިއަހަރު އޭގެ ހަމަ މަޝްރޫޢު އެއްކޮށް ނުނިމުނު ކަމުގަ ވިޔަސް ހަމަ ބޮޑު ބައެއް ނިންމުން. އެއީ މިހާތަނަށް މި އަޅުމެންނަށް ދިމާވާ މައިގަނޑު މައްސަލައަކީ މި ސްޓޯރޭޖަކީ ވަރަށް ބޮޑު ސްޓޯރޭޖަކަށް ވެފަ، މި އޭގެ ބަރުދަން ހިފަހައްޓަން އަޅުމެން ހަދަންޖެހޭ ފައުންޑޭޝަނަށް ބަލާއިރުގަ މި ޖާގަ، މި އެތަނަށް ފެންގެ ސްޓޯރޭޖް ބަހައްޓަން ކަނޑައެޅިފައިވާ ޖާގައަކީ މި ވެލިގަނޑުގެ ބަހައްޓަން ޖެހޭ ސްޓްރެންތް ނުވަތަ އެކަށީގެންވާ މިންވަރަށް ނެތިގެން، މި އެތަނު ތެރޭ އެކަލަ މި ކުރީ ޒަމާނުގަ އަޅުމެން އެކަލަ ހިއްކި ބިން އަންމާ އޭތި މީތި އަޅާ އެކަ ހިއްކިއިރުގަ އެ ހުރި އެކަ ކޮތަޅުތަކާ އެކަހަލަ އެއްޗިތައް ހުރުމުގެ ސަބަބުން އެ ދިމާވާ މި އެކަ ސިވިލް އިންޖިނިއަރުން ލިބެންޖެހޭ އެޕްރޫވަލްތައް ނުވަތަ އެކަށީގެންވާ މި ސްޓްރެންތް އެތާނގަ ނެތުމުގެ ސަބަބުން އެ ދިމާ މައްސަލަތައް. އެކަން ހައްލު ކުރުމަށްޓަކާ ކަމާބެހޭ ފަންނީ ބޭފުޅުންނާ އެކުގަ މިހާރު އަޅުގަނޑު މަސައްކަތް ފަށާފި. މަސައްކަތް ފަށާފަ ފައުންޑޭޝަން ނިންމާފަ އެ ކަންކަން އިރާދަކުރެއްވިޔާ ދާކަމަށް އަޅުގަނޑު އަމާޒަކީ ހަމަ އެ މަސައްކަތް ވެސް މިއަހަރު ތެރޭގަ ނިންމުން. އެމަ އެ އެންމެ މުހިއްމު މި ދެ ކަމެއް ގޮތުގަ ފާހަގަކުރެވުނު އެ ދެ ކަންތައް. އެއަށް ފަހު ދެން ހުރި ކުދި ކުދި ކަންތައްތަކުގަ އަޅުމެން މި ހަމަ ސަރުކާރު ކަމާބެހޭ އިދާރާތަކާ ވާހަކަ ދައްކައިގެން އަދި ރައީސްގެ އިރުޝާދާ ވެސް އެކީގަ ޚިދުމަތްތައް އިތުރަށް ރަނގަޅު ކުރުމަށް އަދި ޚިދުމަތްތައް ފުޅާ ކުރުމަށް، ރަނގަޅު ކުރުމަށް ކުރެވެން ހުރި މަސައްކަތްތައް އަޅުމެން ކުރާނަން. އާދެ. ދެން މި އެމްޑަބްލިއުއެސްސީގެ މި ދަށުން މިހާރު މި ފެނާ ނަރުދަމާގެ ކިހާ މަޝްރޫއެއް އެބަ ކުރިއަށް ދޭތޯ؟ އާދެ، މައިގަނޑު ގޮތެއްގަ މީގަ އަންނާނެ އެމްޑަބްލިއުއެސްސީއަކީ މި ރާއްޖޭގެ މި ޚިދުމަތް ފުޅާ، ޚިދުމަތް ފެށިގެން އައިސް މި އޮތީ އެމްޑަބްލިއުއެސްސީއާ ހަމައަށް މި މާލޭގަ އެންމެ ފުރަތަމަ މި ޚިދުމަތް ފެށިގެން މި އައީ. އައިރުގަ އެހެންވެގެން މި ކިޔަން މި ޖެހެނީ މާލެއަށް ނިސްބަތްކޮށް ކުންފުނީގެ ނަން ވެސް ދީފައި އޮތީ. އެއީ އޭރު މާލޭގަ މި ޚިދުމަތް ފެށީމަ. ދެން އެހެންނަމަވެސް މީގަ މި ރާއްޖޭގެ އެހެން ހިސާބުތަކަށް ފެނާ ނަރުދަމާ ޚިދުމަތް ފުޅާ ކުރެވިގެން ދިޔަ އިރުގަ މި ކުންފުނީގެ ދައުރު ވަރަށް ބޮޑުކޮށް ފެނިގެން ދިޔައީ. އެއީ މި ކުންފުނި އޭރު މި އެމްޑަބްލިއުއެސްސީއާ އެއްވަރަށް މި ފަންނީ ތަޖުރިބާ ހުރި، އިންޖިނިއަރިން ކެޕޭސިޓީ ހުރި އެހެން ކުންފުންޏެއް އޭރު، ޕްރޮޖެކްޓް މެނޭޖް ކުރުން ކެޕޭސިޓީ ހުރި މި ކުންފުންޏެއް އެހެން މި ދާއިރާއަކު ނެތް. އަދިވެސް ހަމަ ހަގީގަތުގަ ނެތް. ދެން މި އެހެންވުމާ އެކުގަ އެ މަސައްކަތް ފަށާ ގަނެވުނުއިރުގަ 2013ގަ ހަގީގަތުގަ ދަންނަ ކަމުގަ ވަންޏާ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް މި ހުރިހާ ރައްޔިތުންނަށް ފެނާ ނަރުދަމާ ފޯރުކޮށްދިނުމުގެ ސިޔާސަތެއް ކަނޑައެޅުނީ 2013ގަ. ދެން އެހާ ހިސާބުން ފަށާގެން މި ޕީއެސްއައިޕީގަ މި ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމް ކުރުމަށް މި ބަޖެޓް ކުރެވިގެން އަދި ހަމަ ރާއްޖޭން ބޭރުން ރާއްޖެއަށް ލިބޭ ބައެއް ކަހަލަ ހިލޭ އެހީވެސް އަދި ލޯނުވެސް ހަމަ މި ދާއިރާއަށް ޚާއްޞަ ކުރެވިގެން މަސައްކަތްތަކެއް ފަށާގަނެވުނީ 2013ގެ ފަހުގަ. ދެން އޭރު މި މަސައްކަތްތައް ކުރާނެ އެކަށީގެންވާ މި ކުންފުންޏެއް ނެތުމާ އެކުގަ އެމްޑަބްލިއުއެސްސީއަށް ހަމަ މި އެކަމުގަ ސަރުކާރު ތެރެ ދެ އަޅުގަނޑު އޭރު މިނިސްޓްރީގަ ހުރުމާ އެކީގަ ދެން ހަމަ އެ ދާއިރާ ބަލަހައްޓާ ސްޓޭޓް މިނިސްޓްރީގަ ހުރުމާ އެކު އަޅުގަނޑުމެންނަށް އެނގުނީ ކުންފުންޏާ އެކުގަ އަޅުގަނޑު މަސައްކަތް ފެށީ މި ރާއްޖޭގެ ރަށްރަށުގެ މަސައްކަތްތައް ކުރަން. އެހެންވީމަ މި ދެން އޭގެ އިތުރުން ވެސް އިންޓަރނޭޝަނަލް ޕްރޮޖެކްޓްތައް ވެސް މި ބިޑް ކުރާއިރުގަ ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު. މީގަ އެމްޑަބްލިއުއެސްސީ އޭރު ވެސް ބިޑް ކުރާނެ، ބިޑް ކޮށްގެން ވިން ކުރާއިރު ވެސް ހަމަ އަނެއް އެންމެ ތަޖުރިބާ ހުރި ކުންފުންޏެއް ގޮތުގަ އަދި އެކަށީގެންވާ ފެންވަރަކަށް އެންމެ ރަނގަޅަށް އޮން ޓައިމްގަ މަސައްކަތްތައް ނިންމާ ބަޔަކަށް ފާހަގަކުރެވޭނެ ހަމަ އެ ކުންފުނި. ދެން މިހާރު ވެސް މި ވޭތުވެދިޔަ ދެ އަހަރު ނުވަތަ 2020ން ފަށާގެން މި ނިމިދިޔަ ސަރުކާރުން ވެސް ހަމަ އަޅުގަނޑުމެން އޭރު ގެންގުޅުނު ސިޔާސަތު ދެމެހެއްޓި. އެއީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ފެނާ ނަރުދަމާ ފޯރުކޮށްދިނުމަށް 2013ގަ ފެށުނު މަސައްކަތް މި ނިމިދިޔަ ރައީސް ޞާލިޙުގެ ސަރުކާރުން ވެސް ދެމެހެއްޓެވި. ދަމަހައްޓަވައިގެން ގެންދެވި ގެންދެވުމުގެ ތެރޭގަ މި އޮތީ 28 ރަށެއްގެ މަސައްކަތް އެމްޑަބްލިއުއެސްސީއާ ހަވާލު ކުރައްވާފަ. ދެން އެކަމަކު ވެސް އޭރު ދިމާވާ އެއް ދައްޗަކީ އެ މަސައްކަތް ހަވާލު ކުރެއްވިއިރުގަ މި ފައިސާ ހޯދަން ޖެހުނީ ކުންފުނި އަމިއްލައަށް. އެހެންވީމަ ކުންފުނިން މި ބޭންކަކުން ލޯނެއް ނަގައިގެން ގާތްގަނޑަކަށް 1.2 ބިލިއަންގެ މި ޕްރޮޖެކްޓެއް ފަށައިގަތީ. ދެން އޭގަ ދިމާވާ އެއް ދަތިކަމަކީ މިހާރު މަސައްކަތް މި ލޯނެއް ނަގައިގެން މަސައްކަތް ފަށާފަ، ދެން އެކަށީގެންވާ ގޮތެއްގަ ސަރުކާރު ތެރެއިން މި ޕްރޮޖެކްޓްތަކަށް ޕޭމަންޓް ނުލިބެން ހެދީމަ ކުންފުނީ ކޭޝް ފްލޯއަށް އެ އަންނަ ދަތިކަން އާދޭ. އެއީ އެނގިވަޑައިގަންނަވާނެ އެމްޑަބްލިއުއެސްސީއަކީ ސަރުކާރުން ސަބްސިޑީއެއް ނަގައިގެން ހިންގާ ކުންފުންޏެއް ނޫން. ހަމަ އަމިއްލައަށް މި މަސައްކަތް މި ޚިދުމަތް ދެވޭވަރު ކުންފުންޏެއް ގޮތުގަ މިހާ ހިސާބަށް މިސާލަށް އައިސްފައި ކުންފުންޏެއް. ދެން އެހެންނަމަވެސް މި ކުންފުނީގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އެ ގަންނަންޖެހޭ ތަކެތި ގަތުމަށް ކުންފުނީގެ ޚިދުމަތް މި ތަރައްޤީ ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގަ އެ ކޭޝް ފްލޯގެ ދަތިކަން އާދޭ. މިހާ ބޮޑު ޕްރޮޖެކްޓެއް މި ސަރުކާރަށް ހިންގާދޭން ވީމަ އަމިއްލަ ފައިސާގަ. އެހެންވީމަ މި އެއީ އެއް ދަތިކަން އެއީ. ދެން އެއާ އެކުގަ ވެސް މި ދެން ހުރި މައްސަލަތަކާ އެކުގަ މިހާރު އޭގެ ތެރެއިން ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް ނިންމާފަ ވާނީ. ދެން މިހާރު ބާކީ ނުނިމި މިއޮތީ ގާތްގަނޑަކަށް މި 15 ރަށް. އެހެންވީމަ އެ 15 ރަށް ވެސް އިރާދަކުރެއްވިއްޔާ މި 2024 ވަނަ އަހަރު ތެރޭގަ ނިމި ރައްޔިތުންނަށް މި ރަށްތަކުގެ ޚިދުމަތްތައް މި ފޯރުކޮށްދޭން ފެށޭނެ އިރާދަކުރެއްވިއްޔާ. މިހާރު ކުރިއަށް ދަނީ މި 15 ރަށް، މިހާރު ކުރިއަށް ދާ 15 ރަށުގެ މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދެވޭނެ ހަމަ މި އަހަރު ނިމުމުން ކުރިން އިރާދަކުރެއްވިއްޔާ. އޭގެ ތެރޭގަ ހިމެނޭ އެއްބަޔަކީ ހަމަ އޮފިޑުގެ މި ދެންނެވި މި ރަށްތަކެއް، މި ދެންނެވި އޮފިޑުން މި އިންޓަރނޭޝަނަލް ބިޑެއްތާ ދެން އެމީހުން އެ ބިޑު ހަމަ ވިން ކޮށްގެން ނަގާފަ. ދެން އަނެއްބަޔަކީ ހަމަ ސަރުކާރަށް މި ދެންނެވި މި މަޝްރޫޢު ޕީއެސްއައިބީ ތެރެއިން ނަގާފަ ހުރި ރަށްތައް. އެހެންވީމަ އެއީ މި ކުރިން ދެންނެވިހެން މި ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ޚިދުމަތްތައް ގާއިމް ކޮށްދިނުމުގަ މި އަދާކުރާ ދައުރު އެމްޑަބްލިއުއެސްސީން. ދެން އެކު އެ ރަށްތަކުގަ މި ޚިދުމަތް މި ނިޒާމް ގާއިމްކޮށް ނިންމާފަ، ދެން އެ ސަރަހައްދެއްގަ އެ ޔުޓިލިޓީ ޚިދުމަތް ގާއިމް ކުރުމަށް ސަރުކާރުން ނިންމަވާފަވާ ކުންފުންޏަކާ މި ހަވާލު ކުރަނީ އެ ތަނުގެ މި އޮޕަރޭޝަން މެއިންޓަނަންސް، އެއީ ފެނަކަ ކަމުގަ ވިޔަސް ނުވަތަ މި ސްޓެލްކޯ ކަމުގަ ވިޔަސް. އާދެ. ދެން އަޅުމެންނަށް މި ފެންނަނީ މާލެ މި ވަރަށް ބޮޑަށް ވެސް މި ވާރޭ ވެހިއްޖެ ކަމުގަ ވަނީ ނަމަ ހަމަ ފެންބޮޑުވާ މަންޒަރު ދާދި ފަހުން ވެސް ހަމަ ރާއްޖެ މި ކުރި ވިއްސާރައިގަ މާލޭގަ ހަމަ ވަރަށް ބޮޑަށް ފެންބޮޑުވެފަ އެބަވޭ. ކޮބާބާ މިގޮތަށް ފެންބޮޑުވާން މި ދިމާވާ ސަބަބުތައް ނުވަތަ މައްސަލަތަކުގެ ގޮތުގަ މި ފާހަގަވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ އެނގިވަޑައިގަންނަވާނެ މާލެއަކީ އަނެއްހެން މި އެއްވެސް ގޮތަކަށް ބަޔަކު ވަކި ގޮތަކަށް ޕްލޭން ކޮށްގެން މި ތަރައްގީ ކޮށްފަ އޮތް ސިޓީއެއް ނޫން މީކީ. މި ދެން ހަމައެކަނި ރާއްޖެއަށް މިއާ މި އިޤްތިޞާދީ ކުރިއެރުމުގެ ތެރޭގަ މި ވިޔަފާރި މަރުކަޒަކަށް ވެގެން މީހުން މިތަނަށް ހިޖުރަ ކޮށްގެން ޚިދުމަތްތައް މިތަނަށް ގެނެވިގެން ތޮއްޖެހިފަ އޮތް ތަނެއް މިތަނަކީ. ދެން މާލެ މި މުސްކުޅި މާލޭ ގޮތުގަ މި އިހުގެ މާލޭގެ ލޭންޑް އޮތް ހިސާބުގަ މި މީހުން ދިރިއުޅުއްވާ ދެން މިތަނަށް މީހުން ހިޖުރަ ކުރުމުގެ ތެރޭގަ ދެން އަޅުގަނޑުމެންނަށް މި ފެނިގެން އެދިޔަ މާލޭގެ ފަޅުތެރެ މި ހަމަ ހިއްކަން ފެށިތަން. ދެން މާލޭ އޭރު މީހުން ހިއްކަން ފެށިއިރަކު އެއީ މި ޒަމާނުގަ މިހާރު އަޅުގަނޑުމެން މި ފެންނަ ކަހަލަ ބޮޑެތި ކޮންނަ ބޯޑުތަކެއް މި ރާއްޖޭގަ ގެންގުޅުނު ޒަމާނެއް ނޫން. އެހެންވީމަ ފުރަތަމަ ހިއްކަން ފަށާފަ އޮތީ ހަމަ އެމީހަކު ބަޔަކަށް ހިއްކުނު ގޮތަކަށް ގާ އަޅައިގެން ނުވަތަ ކުނި އަޅައިގެން ނުވަތަ ގޮތަށް. އެހެންވީމަ އެގޮތަށް ހިއްކިއިރުގަ މި މައިގަނޑު ގޮތަކަށް އޭރުގެ މުސްކުޅި މާލޭގެ ބިން އެ ހުރި ލެވެލްއަކަށެއް އެ ބިން ގެނެވިފައެއް ނެތް. ތަންކޮޅެއް ތިރިކޮށް އެ ހިސާބު ހުރި. ދެން ހަމަ އެގޮތަށް އޭގެ ފަހުން މި ރާއްޖެ ކޮންނަ ބޯޓު ގެނެވިގެން ދެން ކޮންނަ ބޯޓުން ހިއްކިއިރުގަ ވެސް އެ ސަރަހައްދުވެސް އޮތީ މާލޭގެ މި މުސްކުޅި ސަރަހައްދު އަޅުގަނޑު މި ކިޔާ މި ގަލޮޅު ނުވަތަ މަޖީދީމަގު ހިސާބު ނުވަތަ ސަލްޓަން ޕާކް ހިސާބު ނުވަތަ ހެންވޭރު އެ ދެން މުސްކުޅި ހިސާބު ގަލޮޅު ހިސާބު. އެ ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަ ގާތްގަނޑަކަށް މާލޭގެ ދެކުނު ސަރަހައްދު. އެއީ އެ މި ތަންކޮޅެއް ތިރިކޮށް މި އޮންނަނީ ހަމަ އެގޮތަށް މާލޭގެ ހުޅަނގު ސަރަހައްދު ކަމަށް އިޝާރާތް ހިނގި ހިސާބު އެ ސަރަހައްދު ތަންކޮޅެއް ތިރިކޮށް. އެހެންވީމަ އެއްކަމަކަށް ހަމަ ގުދުރަތީ ގޮތުން ވެސް މި ވާރޭ ވެހުނީމަ އެ ސަރަހައްދަށް ފެން ޖަމާވެ. ދެން މާލޭގަ މިހާރު މި ދިމާގޮތަކީ ރާއްޖޭގެ މި ގުދުރަތީ ގޮތުން ރަށްތައް ހެދިފަ ހުންނައިރުގަ ރަށްތަކުގަ މި ހުންނަނީ ވެލި. އެހެންވީމަ ވެއްޔަކީ ހަމަ މި ވަރަށް ރީތިކޮށް މި ފެން ފޭނިގެން އަޑިއަށް ގޮސް ފެންގަނޑު ހިނދިގެން ދާ ގޮތަށް ގުދުރަތީ ނިޒާމެއް މި އޮންނަނީ. ދެން ހަމަ އަނެއް ގޮތަކަށް މި ވާގޮތަކީ ރާއްޖޭގެ ރަށްރަށުގަ އެގޮތަށް ގުދުރަތީ ގޮތުން ފެނުގެ ނިޒާމް މެނޭޖް ކުރުމަށްޓަކާ މި އޮންނަނީ ކުޅި ކަހަލަ ތަންތަން ނުވަތަ ފެން ޖަމާވާނެ ވަކި ހިސާބެއް. އެހެންވީމަ ރަށް އެ އޮންނަ ގޮތަކުން ހަމަ ރަށުގެ ތެރޭ ރަށަށް ވެހޭ ހުރިހާ ފެނެއް މަޑުމަޑުން ގޮސް އެއްތަނަކަށް ޖަމާވެ ހިނދިގެން ދާނެ. ދެން ނުހިނދެވޭ ވަރަށް ހުންނަ ފެންކޮޅު އެ އޮންނަނީ ކުޅީގެ ގޮތުގަ ނުވަތަ އެހެން ގޮތަކަށް ފެންގަނޑެއް ގޮތުގަ ވަރަށް މި ރީތި ހިސާބު، ދިރިއުޅޭ އެހެނިހެން ދިރޭ ތަކެތި އުޅޭ ސަރަހައްދެއްގަ މި ސަރަހައްދެއް ގޮތަށް މި ޑިވެލޮޕް ވެފަ އޮންނަނީ. އެހެންނަމަވެސް މާލޭގަ މި ވީގޮތަކީ އެކަ މި ދެންނެވިހެން ތޮއްޖެހުމުގެ ނަތީޖާއެއް ގޮތުންނާ އަދި މި މާލޭގެ އިމާރާތް ކުރެވުނުއިރުގަ އެކަ މި ކޮންމެ އިމާރާތް މި ކުރަނީ 10 ބުރިއަށް ނަގަންވީމަ އެތަނެއްގަ ހުންނަ ވެލިކޮޅު ނަގާފަ އައިނުގަނޑާ ހަމައަށް ހަމަ އަނެއް ފެންގަނޑުގެ ދަށަށް ހަމަ ކޮންކްރީޓް އަޅާފަ. އެހެންވީމަ އެ އިމާރާތުގެ ފުރާޅު ނުވަތަ އެ މަގުމައްޗަށް އެ ވެހޭ ފެނެއް ހިނދޭނެ އެއްވެސް ތަނެއް ނޯވޭ. ދާނެ ގޮތެއް ނޯވޭ. އެ މައްސަލަ. ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ހުރިހާ ދިމާއަކުން ހަމަ މި ފެންގަނޑާ ހަމަޔަށް މި އޮންނަނީ އިމާރާތްތައް ގޮއްސަ. އެމަކަ ފެން ހިނދޭނެ ގުދުރަތީ ގޮތް މިއޮތީ ނެތި ގޮއްސަ. ދެން ހަމަ މި މަގުތަކުގެ ވެސް މި ގާ އެޅި ނުވަތަ ތާރު އެޅި ހެދުނީމަ އެތަނަކުން ވެސް ފެން ހިނދޭނެ ގޮތެއް ނޯވޭ. ހަމަ އަޅުގަނޑުމެންނަށް މި ޖެހިފަ މި އޮންނަނީ ހަމަ ރަނގަޅު މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް ގާއިމް ކުރަން. ދެން އެހެންނަމަވެސް މި ރާއްޖޭގަ އަނެއް ކަންކަން ހުންނަ ގޮތަށް ބަލާކަމަށް ވަންޏާ ކުރިންވެސް ދެންނެވިހެން މާލޭގަ ގާއްތިރިފަސް މިހާރު ފެންނަނީ ފުރަތަމަ ހަމަ އެކަ އަޅުގަނޑުމެން މި ކިޔާ އަނެއް މަޖީދީ މަގަށް މި ހުންނަ ނުވަތަ އެހެން މަގުތަކުގެ ހުންނަ ގޮތަށް ގާ އަތުރާލެވުނުއިރަކު އޭރަކު ވިސްނާފައެއް ނެތް މީގަ މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް މި ސިސްޓަމަކާ ދޭތެރޭގަ. ދެން ހަމަ އެހެންނަމަވެސް ގޭގޭގަ ދިޔަދޮވިތައް ވެސް ހަމަ ގުޅާލައިފައި ހުންނަނީ ހަމަ މަގުމައްޗަށް ގިނަ ފަހަރަށް. ދެން ހަމަ އެ ސިސްޓަމެއް، މި ސްޓޯމް ވޯޓަރ ސިސްޓަމެއް ގާއިމްކުރެވިފައި ނެތީމަ ދެން އެ ސިސްޓަމަކަށް ހޮޅި ނުގުޅޭނެ. އެހެންވީމަ އެ ހުރިހާ ވަރަށް ބައިވަރު ސަބަބުތަކާ ހުރެ މައިގަނޑު ގޮތެއްގަ ފެން މަގުމައްޗަށް މި ޖަމާވަނީ. އެ މައިގަނޑު ގޮތެއްގަ މި އެންމެ ބޮޑަށް މި އެފެކްޓް މި ކުރާ އޭރިއާ އެ ސަރަހައްދު. އެ ސަރަހައްދަށް އެ ޖަމާވާ ސަބަބަކީ އެ ސަރަހައްދު ހަމަ ތިރިކޮށް އޮންނާތީވެ. ދެން ހަމަ އެހެން އެކަން އޮންނަ އިރުގަ ވެސް އަދި ހަމަ މާފަންނު އެ ސަރަހައްދަށް ބަލާކަމަށް ވަންޏާ ގެދޮރު ހެދިފަ ހުންނަ ގޮތް އެވެސް އޭގެ ހަމަ އެ ފެކްޓަށް ކޮންޓްރިބިއުޓް ކުރާ. މިސާލަކަށް އަޅުމެންނަށް ފާހަގަކުރެވޭނެ މި އެންމެ އިހު ޒަމާނުގަ މި ރާއްޖޭގަ އިމާރާތް ކުރެވިފަ ހުންނައިރުގަ ވެސް ހަމަ ގޭގޭގަ ހުންނާނެ އޮޅިގަނޑު ލާފަ ހުންނާނެ. ދެން އެ އޮޅިގަނޑު ލާފަ ހުންނަ ވަރަށް ބައިވަރު ރީޒަންތައް ހުރޭ. އަޅުގަނޑު ބައެއް ފަހަރު ހީކުރަނީ އަނެއް ކުޑަކުދިން ބޭރަށް ނިކުތަ ނުދޭށޭ، މުޅިއަކުން އެހެންނެއް ވެސް ނޫން އެއީކީ. ދެން ހަމަ އެގޮތަށް ހަމަ ޒަމާނުއްސުރެ ފަށައިގެން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ މި ދައުލަތުން ހަދާފަ ހުންނަ އިމާރާތްތަކަކީ މިސްކިތް ކަހަލަ ތަންތަން ހުންނާނެ ވަރަށް ބޮޑަށް އުސްކޮށް ސިޑި ބަރި ލާފަ، އެ 2 ފޫޓު 3 ފޫޓު އުސްކޮށް ހުންނަނީ. އެ މާނައަކީ ރަށުތެރޭގަ މި ފެނުގެ ކަމެއް، ފެން ބޮޑުވުން ކަހަލަ ކަމެއް ކޮންމެ ސަބަބަކާ ހުރެ ދިމާވި ކަމުގަ ވިޔަސް ރައްކާތެރިކަން ލިބޭ ގޮތަށް އެ ހުންނަނީ. އެ ހަގީގަތުގަ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެންނަށް މި އެނގެން ޖެހޭ މި އެއްޗެއް އެއީ އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ މި ކްލައިމެޓް ޗޭންޖްގެ ވާހަކަ ދައްކާއިރުގަ އަދި އެހެން ނޫނަސް ވެސް ހަމަ ރާއްޖޭގެ ހާލަތު ހަގީގަތުގަ ރާއްޖޭގެ ބިން މި އޮންނަނީ މި ކަނޑުގެ ސަތަހައިން ފެށިގެން 2 ފޫޓެއްހާ ހިސާބު ގާތްގަނޑަކަށް، 2 ފޫޓެއް 3 ފޫޓެއްހާ ހިސާބު އުސްމިނުގަ މި އޮންނަނީ. އެހެންވެއްޖިއްޔާ، އެހެން އޮންނައިރުގަ ހަމަ މާލޭގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ. ހަދާފަ ހުންނަ މަގަށްވުރެ ތިރިކޮށް ގޭގެ ސިޓިން ރޫމް އެބަ ހުރޭ. އެހެން މި ވާނެތީ މަގުމައްޗަށް ފެންކޮޅެއް އެޅޭ ސިޓިން ރޫމަށް އެ ފެން ގަނޑު ދާނެ. ފެނަކީ ކިހިނެއް ދައުރުކުރާ އެއްޗެއްކަން އަޅުގަނޑަށް އެބަ އެނގޭ. ހަމަ ކިތަންމެ ކުޑަކުޑަ ޖާގައެއް އިނަސް ވެސް ހަމަ ދެވެލި ފުއްދޭ ތެރޭ ވެސް ފެންތައް ފުރޭނެގެން އެދަނީ. އެހެންވީމަ ފެން ދަތުރުކުރާނެ ލިބެން އޮންނަ އެންމެ ކުޑަކުޑަ އެންމެ ޝޯޓެސްޓް ޕާތް އޭތި ނަގާނެ. އެހެން އެންމެ ފަސޭހައިން ހަމަ ދެމިގެން އޮންނަ ތަނަކަށް ދެމިގެން ދާނީ. މިދެންނެވި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމާ ހަމައަކަށް ދިއުމުގެ ބަދަލުގަ ކައިރީގަ ޖެހިގެން އޮންނަ ގޭގެ ސިޓިން ރޫމް ވަންނަނީ ސިޓިން ރޫމް އޮންނަނީ ގިނަ ފަހަރަށް މަގަށްވުރެ ތިރީގަ ދެއްތޯ؟ އެހެންވީމަ ގެދޮރު ހެދުމުގަ ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. ދެން އަދި ހަމަ މި ޚާއްޞަ ގޮތެއް މާފަންނުގެ ސަރަހައްދުގަ އެ ހުންނަ ބައެއް ގެތަކަކީ ރަނގަޅަށް ހަދާފަ ނުހުންނަ ގެތަކެއް ކުރި ގެތައް. އެހެން މިހާރު މި ހަދާ ގެތަކަކަށް ވެސް އަސްލު ނުހުރޭ އެކަށީގެންވާ ގޮތަކަށް އެކަމަށް ވިސްނިފަ. އެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ދެ ތިން ދުވަސް ކުރިން އެ ވިއްސާރާގެ ތެރޭގަ ހަމަ ފިހާރަތަކުގެ ތެރޭ ފެންބޮޑުވެ. އާދެ، މިހާރު ފިހާރަތައް ވެސް ހެދިފަ ހުންނަ ގޮތަށް ވިސްނިފައެއް ނޫން. އެހެންވީމަ އުސޫލެއް ގޮތުން ބަލާކަމުގަ ވަންޏާ މާލޭގެ މި ބިލްޑިން ކޯޑު ތެރެއަށް ހަމަ ލާޒިމް ކުރެވެން އެބަ ޖެހޭ ހަމަ މި މަގުގެ އެ އޮންނަ ލެވެލްއަށް ވުރެ ހަމަ 2 ފޫޓެއްހާ ވަރު އުސްކޮށް ގްރައުންޑް ފްލޯ ހުންނަން ޖެހޭނީ ހަގީގަތުގަ. އެންމެ ކުޑަމިނުން އެ އިމާރާތުގެ ތެރެ މަގާ ގުޅިފަ ހުންނަ ހިސާބު. އޭގެ ފަހުން ދެން އެތެރެއަށް ވަންނަ ކަހަލަ ގޮތަކަށް ގުދަނެއް ގޮތަށް ބޭނުންކުރި ކަމުގަ، ގަރާޖު ގޮތަށް ބޭނުންކުރި ކަމުގަ ވިޔަސް ވެސް އަދި އެގޮތަށް އަދި މި މަގުގެ އެ ހުންނަ ލެވެލްއަށް ވުރެ ތިރިކޮށް އިމާރާތުގެ އެއްވެސް ތަނެއް ހުންނަ ކަމުގަ ވަންޏާ، އެތަންތާނގަ ހަމަ މި ސެންސަރ ހަރުކުރެވެން ޖެހޭ ހަގީގަތަށް ބުނާކަމަށް ވަންޏާ، އެތަނުގަ ފެން އުފެދުނީމަ ސަމާލުކަމަށް އަންނަން ޖެހޭ ކަހަލަ ގޮތަކަށް ނުވަތަ ދެނެގަނެވޭ ކަހަލަ ގޮތަކަށް އަދި ޕަމްޕު ވެސް ހަމަ ލެވެން ޖެހޭ. އެކަހަލަ ގޮތަކަށް މި ބިލްޑިން ކޯޑްތަކާ އެއްޗެހި ހެދިގެން ޕްރެކްޓިސް ކުރެވެން ފެށީމަ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީން ކުރެވޭނެ. އެ މިހާރަށްވުރެ ބޮޑަށް އެކަލަ އަޅުގަނޑުމެން މި ޒަމާނީ ދިރިއުޅުމެއްގެ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ގިނަ ކަންތައްތައް މިހުރީ އަދިވެސް ހަމަ ވަރަށް ކުރީ ޒަމާނުގެ ކަންތައްތައް ހުރި ގޮތަށް އަދި ހަމަ މި އެކަށީގެންވާ މިންގަނޑުތަކަކަށް ނުގެނެވި. މިދެންނެވި އަޅުގަނޑު މި ދައްކަނީ ސިޓީއެއްގެ ވާހަކަ ނުވަތަ ރަށެއްގެ ވާހަކަ. އެހެންވީމަ ރަށެއްގެ މަގުތައް އުސްވެފަ، އެ ރަށެއްގެ ހުންނަ ގެތަކަކީ މަގުތަކަށްވުރެ ތިރިގެތަކަށް ވެފަ، މަގުތަކަށް ވާރޭ ވެއްޖެ ދެން ވާނެ ގޮތެއްގެ ވާހަކަ އަޅުގަނޑު ނުޖެހޭ އެއްވެސް މީހަކަށް ދައްކާކަށެއް ބުނެދޭކަށެއް. ދެއްތޯ؟ ވަރަށް ސިމްޕަލް ހަމަ ގޭތެރޭގަ ފެންބޮޑުވާނެ. އެހެންވީމަ އިމާރާތް ކުރާއިރުގަ އެ ގެންގުޅޭ ޕްރެކްޓިސްތަކަށް ބަދަލު އަންނަން ޖެހޭ ހަގީގަތުގަ ރައްކާތެރިކަން އަޅުގަނޑު ޔަގީން ކުރުމަށްޓަކާ. ދެން ހަމަ އެގޮތަށް މި ރާއްޖޭގަ މި ވާރޭ ވެހޭ ރެއިންފޯލް ޕެޓާނަށް ވެސް ބަދަލު އަތުވެއްޖެ. އެ ހަމައެކަނި ރާއްޖެއަކު ނޫން. އެ ދުނިޔޭގަ މި ކްލައިމެޓް ޗޭންޖާ ގުޅިގެން އަންނަ ކަމަށް ސައިންސްވެރިން ހަމަ ބުނާ އެ މި ބަދަލު އަސްލުގައި. އެ ވާގޮތަކީ ދުނިޔޭގެ ހޫނުމިން އެބަ ދޭ މައްޗަށް. ދެން ހޫނުމިން މައްޗަށް ދިޔަމަ އަޅުގަނޑު ދެން ހަމަ އެންމެންނަށް ވެސް އެބަ އެނގޭ ކިހިނެއްކަން މި ވާރޭ މި ވެހެނީ. މި އަނެއް އަޅުގަނޑުމެންގެ މި ވޯޓަރ ބޮޑީސް އެ ކަނޑު ކަމުގަ ވިޔަސް އަދި ކޯރު ކަމުގަ ވިޔަސް މި ހޫނުމުގެ ސަބަބުން އެތާ ހުންނަ ފެން އައިވަން އަރައިގެން މައްޗަށް މިދަނީ. މައްޗަށް ގޮއްސަ ޖަމާވެ ވަކި ވަރަކަށް ދިޔާމަ މި ވާރޭ ގޮތުގަ މި ވެހެނީ. އެހެންނަމަވެސް މީގަ މިހާރު މި ވާގޮތަކީ މި ވާރޭ ވެހޭ އިރުގަ އެއް ވަގުތެއްގަ އެ ވެހޭ ވާރޭގެ މިންވަރު ގިނަވަނީ. ކުއްލިއަކަށް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ގިނައިން ވާރޭ ވެހުނީމަ އެ އަޅުމެންނަށް މި ފްލަޑިންގ މައްސަލަ މި ދިމާވަނީ. އެހެންވީމަ މި ކްލައިމެޓް ޗޭންޖާ ބެހޭ ގޮތުން ދައްކާ ވާހަކަ އަޑުއެއްސެވީމަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނައިން ދައްކާނެ ސްޓޯމްގެ ވާހަކަ ދައްކާނެ، ފްލަޑިންގެ ވާހަކަ ދައްކާނެ. އެހެންވީމަ އެ ފްލަޑިން އެއީ ހަމަ އެއީ ރިއަލިޓީއެއްކަން، އެއީ ހަގީގަތެއްކަން އަޅުމެންނަށް މިހާރު ތަޖުރިބާ ކުރެވެން މި ފެށީ. ދެއްތޯ؟ ދެން މީގަ މި އަނެއް ކަމަކަށް ބަލާއިރު ދެން މީގެ ހައްލުތައް ހޯދުމަށްޓަކާ އަޅުގަނޑު މި ޖެހެނީ މި ކުރިން މި ދެންނެވިހެން ނިޒާމްތައް ގާއިމު ކުރަން. ދެން ނިޒާމްތައް ގާއިމު ކުރުން އޭގެ ޒާތުގެ ހަރަދު ބޮޑު ކަމެއް، ބެލެހެއްޓުން އެ ހަރަދު ބޮޑު ކަމެއް. މި ދެންނެވިހެން މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެން މިހާރު މާލޭގަ މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ހަމަ ޑޮކްޓަރ މުއިއްޒު މި ހައުސިން މިނިސްޓަރަކަށް ހުންނެވި ދުވަސްވަރުގަ ފައްޓަވާފަ ވަނީ އެ މަސައްކަތް. ދެން އޭގެ އިތުރުން އެ މަސައްކަތް ކުރިއަށް ގެންދާފަ ވަނީ މޭޔަރަކަށް ހުންނެވި ދުވަސްވަރުގަ ސަރުކާރު ކަމާބެހޭ އިދާރާ މި ގުޅިވަޑައިގަންނަ. ދެން އޭރު މި ފެއްޓެވި މަސައްކަތުގެ ތެރޭގަ މި މާލޭގަ މިހާރު އެބަ ހުރި މި އެބައޮތް މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް ގާއިމް ކުރެވިފަ. ދެން އެ ސަރަހައްދު މި ކުރިން މިދެންނެވި ސަރަހައްދަށް މިހާރު އެ ސިސްޓަމް އެ އޮތީ. އެއީ މިދެންނެވި މާލޭގެ ހުޅަނގު ފަރާތް މި ތާ ދެން އަނެއް މާލޭގެ ދެކުނު ފަރާތަށް މި އަމީން މަގު ބުރުޒު މަގަށް މައިގަނޑު ގޮތެއްގަ މި ދެކުނު ފަރާތުގަ އޮންނަނީ ދެކޮޅުން ބާޝަރާނީ ހިނގުމާ، މި ޝަހީދު އަލީ ހިނގުމާ އެ ހިސާބު އުޅެނީ. ދެން އެ މަގުތަކުގަ މި ގާތްގަނޑަކަށް މުޅި ޖުމްލަ އެބައުޅޭ 16 ޕަމްޕް ސްޓޭޝަނެއް. ދެން ގާތްގަނޑަކަށް 200 ވަރަކަށް ޑްރެއިން ޕޮއިންޓް އެބައުޅޭ. ދެން ހަމަ މިކޮޅުން މާލޭގެ އިރުމަތީ ފަރާތު މި ބޮޑުތަކުރުފާނު މަގު އެ ދާގޮތަށް ގޮސް މި ސަލްމާން މިސްކިތާ ހަމަޔަށް، އަނެއް ކިންގް ސަލްމާން މިސްކިތާ ހަމަޔަށް އޮންނާނެ މާލޭގެ އެ ސިސްޓަމް ގުޅިފަ. ދެން އެ ޖުމްލަ ގޮތެއްގަ މުޅި ނެޓްވޯކް ތެރޭ 200 ވަރަކަށް ޕޮއިންޓު، 218 ޕޮއިންޓު ފެން ކަލެކްޓް ކުރާނެ، އެ ޑްރެއިން ޕޮއިންޓެއް. ދެން ކަލެކްޓް ކޮށްފަ، ދެން އެ ހުރިހާ ފެނެއް މާލެން ބޭރު ކުރުމުގަ އެ ބޭނުން ކުރެވޭ. މިހާރު ދެން އެންމެ ފަހުން ވިއްސާރަ ކުރިއިރުގަ މި 14 ޕަމްޕް ސްޓޭޝަން ބޭނުން ކުރެވުނު. ދެން ބޭނުން ކުރެވުނުއިރުގަ ދެން އޭގެ ތެރޭ މިހާރު އެބަހުރި އިތުރު އެއް ޕަމްޕް ސްޓޭޝަން މެއިންޓެނަންސްގަ ހުރީމަ އެ ދުވަހަކު ބޭނުން ނުކުރެވޭ. ދެން އަދި އެ ޕަމްޕް ސްޓޭޝަން މިހާރު އަންޑަ ކޮންސްޓްރަކްޝަން މިހާރު މަސައްކަތް ކުރުން އެބަ ދޭ. ޖުމްލަ ގާތްގަނޑަކަށް މި 16 ޕަމްޕް ސްޓޭޝަން އެބަހުރި މާލޭގަ މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމްގަ ގުޅިފަ. ދެން އެ ކެޕޭސިޓީއަށް ބަލާ ކަމުގަ ވަންޏާ ގާތްގަނޑަކަށް މި ގަޑިއެއްގެ މައްޗަށް އަޅުގަނޑުމެންނަށް މި 400 މި ކިއުބިކް މީޓަރގެ ފެން އެއިން ކޮންމެ ޕަމްޕް ސްޓޭޝަނަކުން ނެގޭނެ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މިހާރު މި އޮތް މި ސްޓޯމް ވޯޓަރ ސިސްޓަމުން ހަމަ އެއް ގަޑިއިރު ތެރޭގަ ގާތްގަނޑަކަށް 5000 ކިއުބިކް މީޓަރުގެ ފެން މަގުން ނަގާފަ އުކާލެވޭނެ. އެ ފުދޭވަރުގެ ބޮޑު ސިސްޓަމެއް އެއީ. އެހެންނަމަވެސް މީގަ ދެން އެ ސިސްޓަމް ހަގީގަތުގަ ޑިޒައިން ކޮށްފައި އޮތީ މި އެކަލަ ވާރޭ ވެހި ފެންގަނޑު ސެޓްލް ވީމަ ދެން އެ ފެންގަނޑު ހުސްކޮށްލާ. އެގޮތަށް އަންނާނެ ވާރޭ ވެހޭއިރުގަ ކުރިން ދެންނެވިހެން މާލޭގެ މި ދެކުނު ސަރަހައްދާ ހުޅަނގު ސަރަހައްދު ތިރިކޮށް އޮތުމާ އެކީގަ އެ ސަރަހައްދަށް ފެންގަނޑު ޖަމާވަނީ މާލޭގެ މި މުސްކުޅި ހިސާބުން، ކުރީގެ މާލޭ ހިސާބުން އެ ފެންގަނޑު ފްލޯ ކުރާނެ. ދެން އަދި އޭގެ އިތުރުން އެކަލަ ހަމަ ފުރާޅުތަކުންނާ އިމާރާތްތަކުން އެ ފައިބާ ފެންތައް ވެސް އަންނަ. އެ ފެންތައް ފައިބައިގެން އަންނައިރަކު އެ އެއްޗެއް މެނޭޖް ނުކުރޭ. މައިގަނޑު ގޮތެއްގަ ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމް ޑިޒައިން ކުރެވިފަ މި އިންނަނީ ވާރޭ ވެހި ފެންގަނޑު ސެޓްލް ވީމަ ދެން އެ ފެންގަނޑު ހުސްކޮށްލެވޭނެ ކިހާއިރެއްގަތޯ. އެހެންވީމަ ގާތްގަނޑަކަށް 2 ގަޑިއެއްހާއިރު ތެރޭގަ މާލެ ހަމަ އެއްކޮށް ހިއްކާލެވޭ ވަރަށް މިހާރު މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމް ގާއިމް ކުރެވިފަ އެވަނީ. ދެން އޭގަ މި ކާރިސާތައް މި ދިމާވަނީ ކުރިން މި ދެންނެވި ކަހަލަ މައްސަލަތަކާ ހުރެ، މިސާލަކަށް މަގަށްވުރެ ތިރިކޮށް ގެތައް ހެދިފަ ހުރުމާ، ދެން ހަމަ އެގޮތަށް އެއްވަގުތެއްގަ މި ފެންގަނޑު ހެދިފަ ހުރުމާ ހުރި، އަނެއް އެކަހަލަ މައްސަލަތަކުގެ ތެރޭ. ދެން އެއާ އިތުރަށް މި ފްލަޑްވެ ނިދުނުމަށް އެޑްރެސް ކުރުމަށްޓަކާ މިހާރު ކަންތައްތަކެއް އެބަ ކުރެވޭ. ދެން މި އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީ ސަރުކާރުގެ ވުޒާރާއެއް ގޮތުގަ މިހާރު އިސްވެ މަސައްކަތް މި ވިލަރެސް އެ ކުރައްވަނީ. މި ދެން އެމްޑަބްލިއުއެސްސީ މައިގަނޑު ގޮތުގަ މި ކުރާ ކަމަކީ މިހާރު އެ އޮތް ސިސްޓަމް ޑިޒައިންކޮށް، ދެން އެ ސިސްޓަމް މެއިންޓެނަންސް އޮޕަރޭޝަންސް މި ބަލަހައްޓަނީ އެމްޑަބްލިއުއެސްސީ. ދެން މިހާރު އެ ގާއިމް ކުރެވޭ، އެންމެ ފަހުން އަމީނީމަގު އެ ގާއިމް ކުރެވޭ ސިސްޓަމް ގާއިމް ކުރުމުގަ އާރްޑީސީ އެ މަސައްކަތް ކުރައްވަނީ. އެހެންވީމަ ސަރުކާރުގެ ކަމާ ބެހޭ އިދާރާތައް ގުޅިގެން މި މާލޭގެ ރައްޔިތުންނަށް އަދި މާލޭގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް މި ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތެއް މި މަސައްކަތްތަކަކީ. ދެން މިހާރު އެގޮތުން ބަލާއިރު މިހާރު މި ފަހުން ވެސް އެކަލަ މި ފްލަޑިން މައްސަލަ މި ދިމާވެ، ރައްޔިތުންނަށް މި ބޮޑެތި ގެއްލުންތަކެއް އަދި ތަކެއްޗަށް ގެއްލުންތަކެއް ވާކަން ފާހަގަ ކުރެވޭތީވެ، މިހާރު މި ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން މަޝްވަރާ ކުރެވިގެން ނިންމާފައި އޮތީ މި ޕަމްޕް ސްޓޭޝަންތަކުގެ މިހާރު ހުރި ކެޕޭސިޓީ މި ދެގުނަ ކުރަން. ދެގުނައެއް ވެސް ނޫން. މިހާރު އެ ކެޕޭސިޓީ އިތުރު ކުރަން ގާތްގަނޑަކަށް ހަތަރު ގުނައެއް ވެގެންދާނެ. އޭގެ މާނައަކީ މިހާރު ޕަމްޕް ސްޓޭޝަނެއްގަ މި ދެންނެވިހެން ގާތްގަނޑަކަށް 400 ކިއުބިކް މީޓަރ ގަޑިއެއްގެ މައްޗަށް، ކިއުބިކް މީޓަރ ފެން ގަޑިއެއްގެ މައްޗަށް އުކާލެވޭ ވަރަށް ހުންނަ ކަމުގަ ވަންޏާ، މިހާރު މި ޕަމްޕްތައްގެ ކެޕޭސިޓީ ދެގުނަ އެ ކުރެވެނީ. ދެގުނަ ކޮށްފަ ކޮންމެ ތަނަކަށް ދެ ޕަމްޕް އެ ލަނީ. އޭގެ މާނައަކީ އެއިން ކޮންމެ ޕަމްޕް ސްޓޭޝަނެއްގެ އަނެއް ކެޕޭސިޓީ އިތުރުވެގެން ދާނެ ހަތަރު ގުނައަށް. އެހެންވީމަ އެއީ އެގޮތަށް އެ ކެޕޭސިޓީ އިތުރު ކުރެވެނީ މާލޭގެ މި އަމީނީމަގުގެ ހަތަރު ޕަމްޕް ސްޓޭޝަނުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އަމީނީމަގު މަސައްކަތްތައް ނިމޭއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އަމީނީމަގަށް މިހާރު އެ ދިމާވާ މި ފެންބޮޑު މައްސަލަ ދިމައެއް ނުވާނެ އިރާދަކުރެއްވިއްޔާ. ދެން އަދި އޭގެ އިތުރަށް ކުރެވޭ ކަމެއް ހޭ އަމީނީމަގުގަ މިހާރު ހުރި ބައެއް މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމާ ގުޅިފަ ހުރި ބައެއް ހޮޅިތައް ފަލަކުރުން މަސައްކަތް ވެސް އެއީ. ދެން އެހެންނަމަވެސް މުޅި މާލެއަށް އޭގެ ހައްލު އަންނާނެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ރައީސް މީގެ ދެ ދުވަސް ކުރިން އިޢުލާން ކުރި ގޮތަށް ހަމަ މާލެއަށް އަމާޒު ކުރެވިގެން މި ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް ގާއިމް ކުރެވިގެން. ދެން އެއީ ކުރަން ވެސް ޖެހޭ ކަމެއް. އަޅުގަނޑު މި ދެންނެވިހެން މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ވާހަކަ، މި ކްލައިމެޓް ޗޭންޖްގެ ސަބަބުން މި އަންނަ ކަންކަމާ އެ ހުރިހާ ކަމަކަށް އަޅުގަނޑު ތައްޔާރުވުމުގެ ގޮތުން ހަގީގަތުގަ މާލޭގަ ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް އެކަށީގެންވާ ގޮތަކަށް މި ގާއިމް ކުރެވި ބެލެހެއްޓޭނެ ރަނގަޅު ނިޒާމެއް އަންނަން ޖެހޭ. އޭގެ މުޅި ޖުމްލަ ހައްލެއް އަންނާނީ ދިގު މުއްދަތަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރައީސް އެ ފައްޓަވާފަ އެވާ މާލޭ މަގުތައް އަލުން ހެދުމުގެ މަސައްކަތުގެ ތެރެއިން އެ ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމް ގާއިމް ކުރެވި، ދެން ގޭގޭގަވެސް މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ ފުރާޅުން މި އަންނަ ފެންތައް އެ ނިޒާމުގެ ތެރެއަށް ދާ ގޮތަށް ހަދާގެން. މިހާރު އެއްވެސް ގޮތަކަށް ހައްލެއް ނޫން އެއީކީއެއް މި ސްޓޯމް ވޯޓަރ، އަނެއް އަޅުގަނޑުމެން މި ކިޔާ ގޭގޭގެ މި ފުރާޅުތަކުން މި ހުންނަ ދިޔަދޮވީގެ ހޮޅިތައް މި އަޅުގަނޑުމެން ބައެއް މި ބޭބޭފުޅުން އެކަންކަން ކުރައްވާ ގޮތަށް ނަރުދަމާ ނިޒާމަށް ގުޅާލުން އޮތް. އެއީ ވާގޮތަކީ ނަރުދަމާ ނިޒާމަކީ އެއީކީއެއް ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް ނޫން އެއީކީއެއް. ސްޓޯމް ވޯޓަރ މެނޭޖްމަންޓް ސިސްޓަމެއް ގޮތުގަ ނަރުދަމާ ނިޒާމް ބޭނުން ކުރަން ފަށާފި ކަމުގަ ވަންޏާ އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި މައްސަލަތައް ނިކުންނާނެ. އެ ފްލަޑްވާ ވަގުތެއްގަ މަގުމަތީ ވަރަށް ނުރައްކާތެރި ތަންތަނަށް ބަދަލުވެގެން ދާނެ ސިއްހީ ގޮތުން ބަލާ ކަމުގަ ވަންޏާ. އެހެންވީމަ އެގޮތަކަށް އެއްގޮތަކަށް ބޭނުން ކުރައްވާގެން ނުވާނެ. ދަންނަވާނެ އެ އަޅުގަނޑުމެންނަށް މި އެއީ މުޅިން ތަފާތު ފެނެއް އޭގެ އެތާ ހުންނާނެ. އަޅުގަނޑުމެން ކިޔާ ބްލެކް ވޯޓާ އެ ހުންނަނީ ފެނުގެ ތެރޭގަ. ދެން މި ދިޔަދޮވި މަގުމައްޗަށް އިންނަ އަޅުގަނޑަށް ބެލިދާނެ ގްރޭ ވޯޓާ ކަމަށް ވެސް. އެހެންމަ ނަރުދަމާ ނިޒާމް އަނެއް ބޭނުން ކުރުން ބަދަލުގަ އަޅުގަނޑުމެން ސްޓޯމް ވޯޓާ މެނޭޖްމަންޓް ސިސްޓަމެއް މުޅި މާލޭގަ ހަދާފަ، އެ ސިސްޓަމަށް ދިޔަދޮވިތައް ގުޅާފަ، ދެން އޭގަ އަޅުގަނޑު އަދި ވިސްނިދާނެ އެހެން ލެވެލްއަކަށް. މިސާލަކަށް އޭގެ ތެރެއިން ސާފުކޮށް އަޅުގަނޑު ނެގޭ ފެނަކީ ރައްކާ ކުރެވިގެން، ރިފައިން ކޮށްގެން، ނުވަތަ ކްލީން ކޮށްގެން، ފިލްޓަރ ކޮށްގެން، އަލުން އެހެން ކަމަކަށް މިސާ ގާޑްނިން ކަމުގަ ވެސް އަދި އެހެން ކަމަކަށް ވެސް ބޭނުން ކުރެވިދާނެ، ރީޔޫޒް ކުރެވިދާނެ ފެނެއްތޯ ވެސް. އެ ލެވެލް ވެސް އަޅުގަނޑުންނަށް ވިސްނިދާނެ ކުރިއަށް އޮތް ތަނުގަ. އަދި ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. އިންތިޒާރުކޮށްލައްވާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ އެމްޑަބްލިއުއެސްސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެންނާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ. ޕްރޮގްރާމަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ދެން މި އެމްޑަބްލިއުއެސްސީ މި ފާހަގަކުރެވެނީ ހަމަ މާލޭގެ ފެނުގެ ހިދުމަތް ވެސް އެބަ ފޯރުކޮށްދޭ. ދެން މި މާލޭ ހަމަ ބަލާލާއިރުގަ އެއްދުވަހުން ދުވަހަށް ހަމަ އާބާދީ މި އަންނަނީ އިތުރުވަމުން. ކޮބާބާ މި ފެނުގެ ކެޕޭސިޓީ އިތުރުކުރެވުމަށްޓަކާ މި ކުންފުނިން ކުރަމުންދާ މަސައްކަތަކީ؟ އަޅުގަނޑު މި ފެށިއިރުގަ މި ދެންނެވީ އެކަލަ މި އަޅުގަނޑުމެންނަށް މި ތަފާތު ސަބަބުތަކާ ހުރެ ހުއްޓިފަ އޮތް އެއް މަޝްރޫއެއް އެއީ މި ފެނުގެ ކެޕޭސިޓީ އިތުރުކުރުމަށް ފެށިފަ އޮތް މަޝްރޫއެއް. އެ މާލޭގަ 13,000 ކިއުބިކް މީޓަރގެ މި ދެ ތާނގީ ބެހެއްޓުމަށް މި ފެށިފަ އޮތް މަޝްރޫއެއް. ދެން އެ މަޝްރޫއުގެ އެއް ސަބަބަކަށް ވެފަ އޮތީ ހަމަ އެތަނުގެ ލޭންޑުގެ މި ކަންތައް. ދެން ހަމަ އެ ސަރުކާރުގެ އިދާރާތަކުގެ ތެރެއިން ހަމަ އެ ލިބެންޖެހޭ އެއްބާރުލުން އެކަށީގެންވާ ގޮތަކަށް ނުލިބިގެން މިސާލަކަށް އެތަން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނަށް ކުރިން ދެއްވާފައި ބިމެއް. ދެން ހައުސިން މިނިސްޓްރީން ހަމަ ނިންމެވި އެތާނގަ މި ފެނުގެ ކެޕޭސިޓީ އިތުރު ކުރުމަށް އަނެއް ބަހައްޓަންޖެހޭ ތާނގީ ބެހެއްޓުމަށް ދެއްވުމަށް. އެހެންނަމަވެސް އޭގަ މި އެ ލޭންޑް އޯނަރޝިޕް ލިޔެކިޔުމުން ބަދަލުވެފަ ނެތުމުގެ ސަބަބުން ދެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަން މި ހުއްދަ ނަގަން ދިޔާމަ މި ސިޓީ ކައުންސިލުގެ ލިޔެކިޔުންތަކުން މި ދައްކަނީ އެތަން އަދިވެސް އޮތީ ހަމަ ކުރީގަވެސް ލޭންޑް އެ އޯން ކުރި އިދާރާގެ ނަމުގެ. ދެން އެހެންވެއްޖެކަ ހުއްދައެއް ނުލިބޭނެ. މިކަހަލަ އިދާރީ ކަންތައްތަކުގެ ތެރޭގަ މަސައްކަތްތައް ނުހިނގާ ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންނަށް އެ ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ހަމަ ސަރުކާރުތަކުން އެކަށީގެންވާ އަހައްމިޔަތުކަން ނުދެވުން ނުވަތަ ދެން އެ އިހުމާލަކީ ވެސް ހަމަ ކީދާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ ދެން އެ އެއްކަންތައް. އަނެއް ކަމަކީ ހަމަ އެ ތަނުގެ އެކަލަ ވެލިގަނޑު މިހާރުގެ ސޮއިލް ސްޓްރެންތް މި އެކަށީގެންވާ ގޮތުގަ ހުރި ކަމާ މެދުގަ އަނެއް އެ ހެދޭ ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް މި ނެރެވޭ ނަތީޖާ އެ ބަލާއިރުގަ ދެން އަޅަންޖެހޭ ފިޔަވަޅެއް. އެހެންނަމަވެސް އެތަނު އެ މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ މިހާރު ތެރޭގަ ކުރިއަށް ދާނެ. ދެން އެ ޓެކްނިކަލީ އެ ނިންމަންޖެހޭ ނިންމުންތަކެއް ނިންމާފަ ދެން އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަމެއް ކުރުމަށް މަސައްކަތް މިހާރު ފެށިފަ ވުމާއެކީގަ މި ދެން ހަމަ މި އަޅުގަނޑު ދެންނެވިހެން އެ ކެޕޭސިޓީ ގާތްގަނޑަކަށް 13,000 ކިއުބިކް މީޓަރ އަނެއް އޭގެ ސްޓޯރޭޖް އަނެއް ތަނުގަ އެ ދެ ސްޓޯރޭޖް 26,000ގެ މި ޖުމްލަ ސްޓޯރޭޖެއް އެ ގާއިމް ކުރެވޭނެ. އެހެންވެއްޖެ ގާތްގަނޑަކަށް ހަމަ މިހާރު ހުރި ކެޕޭސިޓީ ގާތްގަނޑަކަށް ދެގުނަވެގެން ދާނެ އެ މާލެ ސަރަހައްދުގަ ހުރި މިދެން މާލެއަށް ބަލާއިރުގަ. އާދެ. ދެން މި އެމްޑަބްލިއުއެސްސީގެ ދަށުން މިހާރު މި ދެ ވައްތަރެއްގެ ފެން އުފައްދާ އެބަ ބާޒާރަށް ނެރޭ ދެއްތޯ، ތާޒާ އަދި އާރްއޯ. ކޮބާބާ މި ވިޔަފާރިއަކީ ހަމަގައިމުވެސް ކުންފުނީގެ ވަރަށް ބޮޑު އާމްދަނީއެއް ހިއްސާ ކުރާނެ. ކޮބާބާ މި ފެނުގެ ވިޔަފާރިން ކުންފުންޏަށް ކިހާ އާމްދަނީއެއް ލިބޭތޯ؟ މި ފެނުގެ ކަންތައް ދެން މި ވަރަށް ބޮޑު މި ގޮންޖެހުމެއް މި އަޅުގަނޑުމެންނަށް މި އައި. އެއީ ފެނާ މެދުގަ މި އަނެއް ދެކޭ ގޮތް މި ކޮންސަރަކަށް އެކި ބޭބޭފުޅުން މި ދެކެވަޑައިގަންނަވާ އެއްގޮތެއް. މިހާރު ބައެއް ބޭފުޅުންނަށް މި ވާގޮތަކީ އެކަލަ ފެން އަޅުގަނޑުމެންނަށް މި ރައްކާކުރެވެނީ މިހާތަނަށް ޕްލާސްޓިކް ފުޅީގަ. ދެން އެހެންނަމަވެސް މި ފުޅީގަ މި ފެން ރައްކާ ކުރުމަކީ އަނެއް ހަގީގަތަށް ދަންނަވާ ކަމުގަ ސާފު ބޯ ފެން ހަމަ ހުރިހާ އާބާދީގެ ހުރިހާ ހިސާބެއްގެ ހުރިހާ ހާލަތެއްގަ ފޯރުކޮށްދިނުމަށް ވަރަށް ރަނގަޅު ވަސީލަތަކަށް ވެފަ އޮތީ. އެހެންނަމަވެސް އެކަ މި ތިމާވެއްޓާ މި ޕްލާސްޓިކާ މި ހުރި ބީރައްޓެހިކަން މި އަޅުގަނޑުމެންނަށް މާ ގުޅިގެން މި ބައެއް ގާނޫނުތަކާ މި ގަވާއިދުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ޖެހޭ ޕްލާސްޓިކް މި ބޭނުން ކުރުން ދޫކޮށްލަން ވެސް. ދެން ހަމަ ތިމާވެއްޓަށް ގެއްލުންވާ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުވާން. އެ ރާއްޖޭގެ ތިމާވެއްޓަކީ ނާޒުކު ތިމާވެއްޓަކަށް ވެފަ، މި ރާއްޖެއަކީ ހަމަ މުޅި އިޤްތިޞާދު ވެސް ތިމާވެއްޓަށް މި ބިނާވާ މި ގައުމަކަށް ވެފަ. ދެން ހަމަ މި އަޅުގަނޑުމެންގެ މި ދަންނަވާ ގައުމެއްގެ ގޮތުގަ ދެމިއޮތުމުގަ ވެސް ތިމާވެއްޓަށް މި ކުރާ މި އަސަރުތަކަށް މި ގުޅުން ހުރި ކަމަކަށް ވުމާއެކުގަ މި ހަމަ ތިމާވެއްޓަށް ގެއްލުންވާނެ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ޖެހޭ ދުރުވާން. އެހެންނަމަވެސް މީގަ މި ސާފު ބޯ ފެން މި ހަމަ ޟަރޫރީ އެއްޗެއް، އަޅުގަނޑުމެންގެ އާއްމު ސިއްހަތާ ގުޅިފަ ހުރި އެއްޗެއް. ދެން ހަމަ މި ސާފު ބޯފެން ކޮންމެ ހާލަތެއްގަ ވެސް ލިބޭނެ ކަހަލަ ވަސީލަތްތަކެއް ހުރުން އެވެސް ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް މި ދަތުރުފަތުރު ކުރާއިރުގަ އޮޑިދޯނި ފަހަރުގަ މި ފަހަރު މަތިންދާ ބޯޓުގަ ވެސް އަދި އެހެން ގޮތްގޮތުން ބަލާކަށް މިސާލަކަށް ކުޅިވަރު ކުޅޭ މަރުކަޒުތަކުގަ ވެސް ނުވަތަ އެހެނިހެން ދަތުރުތަކުގަ ވެސް އެ ފެން ސާފު ބޯފެން ލިބޭނެ ގޮތެއް ހުރުން. އެހެންވީމަ މީގެ ޕްލާސްޓިކްގެ ބަދަލުގަ މި އެހެން ގޮތްތަކެއް ހޯދުން އެއީ މިހާރު މި އޮތް ހަމަ އެއް އަމާޒު. ދެން އެގޮތުން މި އެމްޑަބްލިއުއެސްސީން ވެސް އެކަ ބިއްލޫރި ފުޅިގަ ފެން ބަންދު ކުރުމަށް މަސައްކަތް ވަނީ ފަށާފަ. ތާޒާ ފެން ވެސް ހަމަ ބިއްލޫރި ފުޅީގަ ކޮންމެސް ވަރަކަށް މިހާރު އެބަ މި ބަންދު ކުރެވޭ. ދެން އެހެންނަމަވެސް އެކަ ޕްލާސްޓިކް ފުޅީގެ އެކި ސައިޒްތައް ބޭނުން ކުރުން ހުއްޓާލުން މި ތާރީޚުތައް ކަނޑައަޅާފަ އިންއިރުގަ މި ޑިސެމްބަރު މަހަށް އޮތް މި ތާރީޚު މިއޮތީ ކޮންމެސް ވަރަކަށް މިހާރު ދަންމާލެވިފަ މިދެންނެވި ސަބަބުތަކާ ހުރެ. ދެން އެއީ އެއްކަމަކަށް މި ރާއްޖޭގަ މި އިޤްތިޞާދަށް ބަލާއިރުގަ މި އުފެއްދުންތެރިކަން މި ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއެރުމަށް ވެފަ އޮތް މި ދާއިރާއެއް އެ އިންޑަސްޓްރީއަކީ، ޚާއްޞަކޮށް ކުދި އިންޑަސްޓްރީ ނުވަތަ އަޅުގަނޑުމެން ތަކެތި އުފެއްދުން. އެއީ ރާއްޖޭގަ މި ފެނުގެ މި އުފެއްދުންތެރިކަން މި އޮންނަ ގޮތަކީ ހަމަ ރާއްޖޭން ބޭރުން މި ރޯ މެޓީރިއަލް ހަމަ ގެނެސްގެން އެ ރޯ މެޓީރިއަލްއާ ހަމައިން ފަށާގެން އެ ފުޅި އުފައްދާގެން އެ ފުޅިއަށް ފެން މި އަޅާގެން އޭތި ބަންދުކޮށްގެން ރައްޔިތުންނާ ހަމަޔަށް މި ފޯރުކޮށްދެނީ. ހަމަ ހަގީގަތަކަށް ވަންޏާ އެއީ މުޅި އިންޑަސްޓްރީގެ ވެލިއު ބަލާ ގާތްގަނޑަކަށް ބިލިއަނަކަށްވުރެ ބޮޑު އިންޑަސްޓްރީއެއް އެއީ. އެއީ މި ހަމަ މި އެމްޑަބްލިއުއެސްސީގެ އިތުރުން އަދި އެހެން ބައެއް ކުންފުނިތަކުން ވެސް ހަމަ ބޮޑު ދެ ކުންފުންޏަކުން އިންވެސްޓް ކޮށްފައިވާ ދާއިރާއެއް އަސްލުގަ. އެހެންނަމަވެސް މީގަ މި ޕްލާސްޓިކް ކުއްލިއަކަށް މި ފުޅިއަށް ބިއްލޫރި ބަދަލު ކުރަންވީމަ މި ގޮންޖެހުންތަކެއް ހުރި. އެއީ އޭރު މި ޕްލާސްޓިކް މިދެންނެވި ކަހަލަ ސާފު ބޯފެން އާއްމު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން މުހިއްމު ކަމަށް ބަލާފަ މި އޭރު އިންވެސްޓް ކޮށްފަ ހުރި ފުދޭވަރަކަށް ހަމަ ކުންފުނިތަކުން ވެސް. އެހެންވީމަ ކުއްލިއަކަށް އެހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެހާ ބޮޑު އިންވެސްޓްމަންޓެއް އެހެން ގޮތަކަށް ބަދަލުކޮށްލުން އެ ވާނެ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް. ސަރުކާރު ކުންފުންޏަކަށް ވެއްޖިއްޔާ ކޮންމެސް ގޮތްތަކެއް އަދި ހޯދުނު ކަމުގަ ވިޔަސް އަދި އާއްމު އަމިއްލަ ފަރުދުންނަށް އެ ކުދި ކުންފުނިތަކަށް ނުވަތަ ބޮޑެތި ކުންފުނިތަކަށް ވެސް ވާނެ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް. ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި ބޭންކްތަކުން ނުވަތަ އެހެން ގޮތުން ފައިސާ ހޯދާގެން ބޮޑެތި އިންވެސްޓްމަންޓްތައް ކޮށްފަ ހުންނާނެ. މިހެން ކުރާ އިންވެސްޓްމަންޓަކީ އެކީ އެއް އަހަރު ދެ އަހަރަކުން ކަވަރ ވާނެ އިންވެސްޓްމަންޓްތަކެއް ނޫން. ހައެއްކަ އަހަރުން އެންމެ ކުޑަމިނުން ވެސް ހަމަ މި ކަވަރ ވާނެ. އެހެންވީމަ މީގެ މިހާރު މި ފެން މި ބަންދު ކުރޭ ގޮތަށް ނުވަތަ ފެން ފޯރުކޮށްދޭ ގޮތަށް ބަދަލުތަކެއް ގެނައުން އެއީ މިހާރު މި ކުރެވޭ މަސައްކަތެއް. އެގޮތުން އެއްގޮތަކީ އަނެއް ޕްލާސްޓިކްގެ ބަދަލުގަ ބިއްލޫރި ފުޅިއަށް ދިޔުން. އަނެއް ގޮތަކީ މިހާރު ކަރުދާހުގެ ކޮންމެސް ބާވަތެއް ބޭނުން ކުރުން. ދެން އަނެއް އެނގިވަޑައިގަންނަވާނެ އެއްކަލަ އަޅުގަނޑުމެން މި ކިޔާ މި ޖޫސް ޕެކެޓް ކަހަލަ އެއްޗެއްސެއް އެބަ ހުރޭ އަނެއް ކަރުދާހުގަ މި ބަންދު ކުރެވޭ ބާވަތެއްގެ. އެހެންވީމަ އޭގަ އެ ކަހަލަ ޕެކެޓުގަ ފެން ބަންދު ކުރުން އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ ހަމަ އެއްކަލަ މިހާރު މި ގެންގުޅޭ ސިސްޓަމް އެކުގަ މި ބަދަލު ކުރުން. ދެން އެ ހަމަ އޭގެ ތެރޭގަ ފިލްޓްރޭޝަނަށް ދިޔުން، ހައުސްހޯލްޑް ފިލްޓްރޭޝަން ނުވަތަ ރަށްރަށުގެ ލެވެލްގަ މި ފެން އެގޮތަށް ސާފު ބޯފެން ލިބޭނެ ކަންކަން ޔަގީން ކުރޭ. އެހެންވީމަ މިކަހަލަ ރަނގަޅު ޕްލޭނެއް ހެދިގެން މި ޕްލާސްޓިކް ބަދަލުގަ އެހެން މި މެޓީރިއަލްތައް ބޭނުންކޮށްގެން ފެން ބޭނުން ކުރޭ. އެހެންނަމަވެސް މީގަ ޔަގީން ކުރަން ޖެހޭ އެއްކަމަކީ މިހާރު އަޅުގަނޑުމެން މި ތިބި ފިޔަވަޅަށްވުރެ ފަހަތަށް ދެވިގެން ނުވާނެ. އެއީ ސާފު ބޯފެން ރައްޔިތުންނަށް ފޯރުކޮށްދެވުމުގަ މިހާރު މި ތިބި ހިސާބަށްވުރެ ފަހަތަށް ދާކަމުގަ ވަންޏާ ހަމަ ބޮޑެތި ސިއްހީ މައްސަލަތައް ދިމާވުމުގެ ފުރުސަތު އޮންނާނެ. ދެއްތޯ؟ އެހެންވީމަ މީގަ އެބަހުރި މި ހައްލުތަކެއް. މި ދެންނެވިހެން އޭގަ މިހާރު ކޮންމެހެން ނުޖެހޭ މާލޭގަ މި ފުޅީގަ ބަންދުކޮށްގެން ރަށްރަށަށް އެއްޗެހި ގެންދާކަށް. އެ ނޫން ގޮތްތަކެއް ވެސް ހެދިދާނެ. ވަކި ސަރަހައްދުތަކެއްގަ މި ފެން ބަންދުކޮށްފަ އެ ސަރަހައްދުތަކަށް ލިބެން ހެދިއްޖެ ކަމުގަ ވަންޏާ އެއީ ބިއްލޫރި ފުޅި ކަމުގަ ވިޔަސް ނުވަތަ އެހެން އެއްޗެއް ކަމުގަ ވިޔަސް މިހާރު ވަރަށް ރަނގަޅަށް މެނޭޖް ކުރެވިދާނެ. އެހެންވީމަ އެ މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ މިހާރު ކުރީކޮޅު އަޅުގަނޑުމެންގެ އެ ޕްލޭން މި ރައްޔިތުންނަށް ހާމަކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން އާރްއޯގެ ނަމުގަ މި ބްރޭންޑެއް ތަންކޮޅެއް ޕްރީމިއަމް އަނެއް ފެނެއް ގޮތުގަ އެ ފެން އަޅުގަނޑުމެން މި ބަންދު ކުރަނީ. އޭގެ އަގު ތަފާތުވާނެ އެ މި ތާޒާގެ. އެކަމަކު އެ އާރްއޯއަކީ ހަމަ ބިއްލޫރި ފުޅި. ދެން އަނެއް މި އަނެއް ތާޒާގެ ވެސް އެބަހުރި ދެ ވައްތަރު. މިހާރު ޕްލާސްޓިކް ފުޅީގެ އިތުރުން ހަމަ މިހާރު ބިއްލޫރި ފުޅިވެސް ބާޒާރުގަ ވެސް ހުންނާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ އެކަމަކު ބިއްލޫރި ގެންގުޅުމަކީ އަނެއް ޕްލާސްޓިކާ އަޅާ ބަލާއިރުގަ ވަރަށް ހަރަދު ބޮޑުވާނެ ކަމެއް. އެކަމަކީ އެއްޗެއް ބަރުވާނެ. އަނެއް ކަމަކީ އޭގެ ޑެމޭޖް އިތުރުވާނެ. އެހެންވެއްޖިއްޔާ އެއްކަލަ އަނެއްކާވެސް އޭގެ އަގު މައްޗަށް ދާނެ. އެހެންވީމަ މީގަ ސާފު ބޯފެން ހޯދުމަށްޓަކާ އެ ކުރަން އާއްމު މީހަކު އެ ކުރަންޖެހޭ ހަރަދަކީ ވެސް އަޅުގަނޑުމެންނަށް މި އެހާ ބޮޑު ހަރަދަކަށް ވެގެނެއް ނުވާނެ. އެކި ހިސާބަށް ބަލާގެން ވެވޭނެ ކަމަކަށް ނޫން. މި ވީހާ ކުޑަ ހަރަދެއް ކޮށްގެން، މި އަނެއް ވީހާ ކުޑަ ހަރަދެއްގަ ސާފު ބޯފެން މި ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބޭ ގޮތް ވުން އެއީ ހަމަ ހަގީގަތުގަ ޔަގީން ކުރަން ޖެހޭނެ ކަމެއް. އެހެންނޫން މީގަ މި ބިއްލޫރި ފުޅި މިސާލަކަށް ހަލާކުވުން ކަހަލަ ކަންތައް ދިމާވެ ނުވަތަ ބަރުވަނީ ނުވަތަ އެ އުފުލުމުގަ އުނދަގޫތަކެއް ހުންނަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ ހަމަ އެ ކޮމާޝަލީ އޭތި އަނެއް އިތުރުވެގެން ދާނީ އޭގެ ޖުމްލަ އަގަށް ބަދަލުވާނެ. އެހެންވީމަ އެ އަގު ހަމަ ދައްކާނީ ކޮންސިއުމަރ ނުވަތަ އެ ގަންނަ ފަރާތުން އަސްލު. އެވެސް ވިސްނަން ޖެހޭ ކަމެއް. އެހެން މީގަ ބެލެންސަކަށް ދާއިރުގަ މި ދެން އަޅުގަނޑުމެން ޕްލާސްޓިކް ފުޅި ބޭނުން ކުރިޔަސް ވެސް މި ތިމާވެއްޓަށް ގެއްލުން ކުޑަވާނެ ގޮތްތައް އަޅުގަނޑުމެންނަށް މި ހެދިދާނެ. އެ މިހާރު މައިގަނޑު ގޮތެއްގަ އުޅޭ އެއް މައްސަލައަކީ ޕްލާސްޓިކް ފުޅިތައް ދޫކޮށްލެވުން މަގުމައްޗަށް ނުވަތަ ގޮނޑުތަކަށް ނުވަތަ މޫދުތަކަށް. އެއީ އަސްލު ކުރެވިގެންވާނެ ކަމެއް ނޫން. އެއީ، އެއީ އަޅުގަނޑުމެންނަށް މި އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރސް ރެސްޕޮންސިބިލިޓީ ކިޔާ އެއްޗެއް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މި ބޭނުން ކުރަނީ. އޭގެ މާނައަކީ މި ދުނިޔޭގެ މި އުފެއްދުންތެރިކަމުގެ ތެރޭގަ އިންޑަސްޓްރީތަކުގަ މި އުޅޭ ކުންފުނިތަކުން އެ އުފައްދާ އެއްޗެއްގެ ސަބަބުން މި ތިމާވެއްޓަށް ގެއްލުންވާ ކަމުގަ ވަންޏާ، އެ ގެއްލުން ކުޑަކުރުމަށް ނުވަތަ އެކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގަ އެ ކުންފުނިތަކުން ނަގަންޖެހޭ ޒިންމާއެއް އޮންނާނެ. އެހެންވީމަ އެ ޒިންމާއަކީ ހަގީގަތުގަ ރާއްޖޭގަ ވެސް މި ފެށިފަ އޮންނަންޖެހޭ ޒިންމާއެއް އެއީ. އެހެންވީމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން މި ކުންފުނިތަކުން މި ފެން މި އަޅާފަ މި ދޫކޮށްލާ ފުޅިތައް އަނބުރާ ގެނެސް ރިސައިކަލް ކޮށް، މިދެންނެވި ފަޅުތަކަށް، ގޮނޑުދޮށްތަކަށް، މޫދުތަކަށް، މަގުމައްޗަށް ނުދާނެ ފަދަ ނިޒާމެއް ގާއިމް ކުރެވިއްޖެ ކަމުގަ ވަންޏާ، އޭގުން ތިމާވެއްޓަށް ގެއްލުމެއް ނުވާނެ. އެހެންވީމަ މީގަ މިއުޅެނީކީ އަސްލު ޕްލާސްޓިކް އޭގެ ޒާތުގަ ގޯސްވެގެނެއް ނޫން. މިއުޅެނީކީ މީގަ ޕްލާސްޓިކާ މެދުގަ އަމަލު ކުރެވޭ ގޮތް. މިސާލަކަށް އެއްޗެހި މަސް މަހާ މެހި ކާން ނުވަތަ އަޅުގަނޑުމެންގެ މުރަކަ ތަކުގެ ތެރެއަށް ދޫކޮށްލެވި، ތަންތަން ހަލާކުވާން ދޫކޮށްލެވި، އެގޮތަށް އިހުމާލެއް މިއުޅެނީ ކޮންމެސް އެއްދިމާތަކެއްގަ. އެހެންވީމަ އެކަންކަން ރަނގަޅު ކުރެއްޖެ ކަމުގަ ވަންޏާ ހަމަ ޕްލާސްޓިކާ އެކުގަވެސް އަޅުގަނޑުމެންނަށް ސާފު ބޯފެން ކަންތައްތައް ކުރިއަށް ގެންދެވިދާނެ. ދެން އެކަމާ ބެހޭ މަޝްވަރާތައް އަޅުގަނޑުމެން ސަރުކާރު ކަމާ ބެހޭ އިދާރާތަކާ އެކީގަ މިހާރު ކުރިއަށް މި ގެންދަނީ. މިހެންވީމަ މީގަ ދެގޮތްވެސް އޮންނާނެ. އޭގަ މިދެންނެވިހެން އެހެން މެޓީރިއަލްއަކަށް މި ހިޖުރަ ކުރުން، ދެން އޭގެ ސަބަބުން އަގަށް އަންނާނެ ބަދަލާ އެކުވެސް ދިރާސާ ކުރާ. އަނެއް ގޮތަކީ ހަމަ މިދެންނެވިހެން ޕްލާސްޓިކް މި އަނބުރާ ގެނެސް ހަމަ އެ ރިސައިކަލް ކޮށްގެން ނުވަތަ މޫދުތަކަށް، ގޮނޑުދޮށްތަކަށް، މަގުމަތިތަކަށް ނުދާނެ ފަދަ ގޮތަކަށް ރައްކާތެރިކަމާއެކު އަނެއްކާވެސް ރީޔޫސް ކުރަން ނުވަތަ ނައްތާލެވުން. އާދެ. ދެން މި އާ ވިޔަފާރިތަކަށް ވަދެ މި ކުންފުނީގެ އާމްދަނީ އިތުރުކުރެވުމަށް މި ސަރުކާރުގެ ވިސްނުންފުޅު މިހިރީ ކިހިނެއްތޯ؟ އެބަ އަންނާނެ މި ޑޮކްޓަރ މުއިއްޒުގެ މި ވަރަށް ވަރުގަދަ ތަސައްވުރެއް އެބައޮތް ރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން ނުވަތަ ރާއްޖެއަށް މި އާމްދަނީ ލިބޭނެ އިތުރު ގޮތްތައް ހޯދުން. މިހާރު ދެން ހަމަ ރާއްޖެ ވަރަށް ބޮޑަށް މި ބަރޯސާވެ މިއޮތީ ފަތުރުވެރިކަމަށް. ދެން އެހެންވެގެން އަޅުގަނޑު މި ދެންނެވީ މިސާލަކަށް މި ލައިޓް އިންޑަސްޓްރީތައް މި ޑިވެލޮޕް ކުރުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބާރުއަޅަން ޖެހޭ ކަމެކޭ. މިސާލަކަށް މި ފެން ސާފު ބޯފެން މިގޮތަށް ނުލިބޭ ކަމުގަ ވާނަމަ، މީގަ އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ ރާއްޖޭން ބޭރުން މިއެއްޗިހި އެތެރެ ކުރަން، އިމްޕޯޓް ކުރަން ޖެހޭނެ. އެހެންވީމަ ރާއްޖޭން ބޭރުން މި ބޯފެން މި ފުޅީގަ ގެންނަން ނުޖެހޭ ވަރަށް އަޅުގަނޑުމެންނަށް އަނެއް މަސައްކަތްތަކެއް މި ކުރެވެނީ ރާއްޖޭގަ މި އިންޑަސްޓްރީގަ ބަޔަކު އިންވެސްޓް ކޮށްގެން މަސައްކަތްތަކެއް ކުރާތީ. އެހެންވީމަ އެއީ ހަމަ އެއްކަމެއް. ދެން ހަމަ އަނެއް އެމްޑަބްލިއުއެސްސީއަކީ މީގަ 28 އަހަރުގެ ތަޖުރިބާ ބަލާ ކަމުގަ ވަންޏާ މި އިންޖިނިއަރިން ކެޕޭސިޓީ ރާއްޖޭގަ އެންމެ ރަނގަޅު އެއް ކުންފުނި. ދެން ހަމަ ހާއްސަކޮށް މެނުފެކްޗަރިން ދާއިރާގަ ވަރަށް ބޮޑެތި ކާމިޔާބުތަކެއް ހާސިލްކޮށްފައި އެއީ. މިސާލަކަށް އަނެއް ރާއްޖޭގަ މި ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ހޮޅި ބައެއް ބާވަތްތަކުގެ ހޮޅިތައް އެ ހަމަ ރާއްޖޭގަ މެނުފެކްޗަރ ކުރެވިގެން މި ބޭނުން ކުރެވޭ ހޮޅިތައް. އެހެން މެނުފެކްޗަރިން އިންޑަސްޓްރީގަ ވަރަށް ބޮޑު މި ހިސްޓްރީ އެބައޮތް ކުންފުނި ތެރޭގަ. ދެން އޭގެ މާނަޔަކީ ހަމަ އެ މަސައްކަތް ކުރާ އިންޖިނިއަރުން ނުވަތަ މުވައްޒަފުންގެ ކެޕޭސިޓީއާ މުވައްޒަފުންގެ ނޯހައުއާ އެކަންކަން ކުރާނެ ގޮތާ އެ މެނޭޖް ކުރުން ކަމުގަ ވިޔަސް އަދި ޓެކްނިކަލް ކަންކަމުގަ ވިޔަސް އެކަން އެ ތަޖުރިބާ ހުރުމުގެ އިތުރުން އަދި ހަމަ އެ ވަސީލަތްތައް މިސާލަކަށް ލެބޯޓްރީ، ޓެސްޓިން ލެބޯޓްރީތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ގާއިމް ކުރެވިފަ ހުރި. މިހާރު މި ހޮޅި އުފައްދާ ފެކްޓްރީގަ ވެސް އެ ހޮޅި އުފައްދަނީ ހަމަ ހޮޅި އުފައްދާލަނީ ކިޔަން އެ ވަކި ސްޓޭންޑަޑަކަށް އުފެދެނީ އޭގެ ސްޓްރެންތާ، ތަކެތި ބިންދާގެން ދާ ގޮތާ، ފަޅާގެން ދާ މިންވަރާ، ދެން އެ ހުރިހާ ކަންކަމެއް ޓެސްޓް ކުރެވޭނެ މި އާލަތްތަކާ އެކީގަ އެ ނިޒާމް ގާއިމް ކުރެވިފައި އޮތީ. އެހެންވީމަ އެ އެއްޗަކީ ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ހަމަ އުފެދޭ ހޮޅިއެއް ހޮޅިއަކީ. އެ ހޮޅިތައް އެ ބޭނުން ކުރެވެނީ ރާއްޖޭގެ ރަށްރަށުގަ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމް ކުރުމުގަ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެހެންވީމަ ރާއްޖޭގެ މި އިންޑަސްޓްރީ ޑިވެލޮޕް ކުރުމުގަ ވަރަށް ބޮޑު ކޮންޓްރިބިއުޓް ކުރާ އެއް ކަމެއް. އެހެންވީމަ އަގިއްދަނާކަމަށް ތި ވިދާޅުވިހެން އިތުރު ދިމާތަކަށް ދިޔުން އެއީ ހަމަ މި ވަރަށް މުހިއްމު ކަމެއް. އެއީ ރާއްޖޭގެ މި ހަމައެކަނި ފަތުރުވެރިކަމަށް ބަރޯސާވުން ބަދަލުގަ ރާއްޖެ ކިޔަވާގެން މި އަންނަ ޒުވާނުންނަށް އެކި ދިމާތަކުން ކިޔަވާގެން އަންނަ އިންޖިނިއަރުންނަށް އަދި އެހެނިހެން އަނެއް ދާއިރާތަކުގެ މި ސައިންސްގެ ދާއިރާއިން ކިޔަވާ ވަޑައިގަންނަ ބޭބޭފުޅުންނަށް ވެސް އެ އޮންނަން ޖެހޭ ފުރުސަތެއް އެއީ އެ ބޭފުޅުން ވަޑައިގެން މި ތަންތާނގަ މި މެނުފެކްޗަރިން އިންޑަސްޓްރީގަ މި މަސައްކަތްތައް ފެއްޓެވުން ވެސް އެއީ. ދެން އެކަމަށް އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ އެއް ކުންފުންޏަކީ ހަމަ މި އެމްޑަބްލިއުއެސްސީ އަޅުގަނޑު ދަންނަވާނެ. ދެން މިހާރު ވެސް އެމްޑަބްލިއުއެސްސީގަ މި އެކި ދާއިރާތަކުގެ ފަންނުވެރިން ހަމަ މި ވަރަށް ރަނގަޅަށް ކިޔަވާ ދާން ތިއްބެވި ހަމަ ޒުވާނުން އަދި ތަޖުރިބާކާރު ދުވަސްވީ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާ. އެ ބޭފުޅުން ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ 28 އަހަރު ތެރޭގަ މިވަރުގެ ޚިދުމަތް ދޭ ކުންފުންޏެއް ގޮތުގަ މި ކުންފުނި ދެމި އޮތުން އެއީ ރާއްޖޭގަ. އާދެ. ދެން މި ހުޅުމާލެ މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ވަރަށް ބޮޑަށް ވެސް މި ޑިވެލޮޕްމަންޓް ތަރައްގީވެގެން އަންނަތަން. ކޮބާބާ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ މީހުން އާބާދުވެގެން އަންނަ އިރުގަ ފެނާ ނަރުދަމާގެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުންފުނީގެ ވިސްނުން މިހިރީ ކިހިނެއްތޯ؟ މި ހުޅުމާލޭގަ ވެސް މި ދިމާވާ މައްސަލައެއް އެއީ އަޅުމެންނަށް މިހާރު ހުޅުމާލެއަކީ ފުރަތަމަ ވަރަށް ރަނގަޅަށް މި ސިންގަޕޫރ ޔުނިވަރސިޓީ ޕްރޮފެސަރަކު ވަޑައިގެން ވަރަށް ރަނގަޅަށް މި ޑިޒައިންކޮށް ޕްލޭން ކުރައްވާފައި ތަނެއް އެ. ދެން އެހެންވީމަ ތަނެއްގެ ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވަންޏާ އަސާސީ ޚިދުމަތްތައް މި ގާއިމް ކުރެވެނީ އެ ތަނެއްގެ މި ޕްލޭން މައްޗަށް ބިނާކޮށް، އެ ލޭންޑް ޔޫސް ޕްލޭނެއް ހަދާފަ، މީހުން ދިރިއުޅޭނެ ހިސާބުތަކާ، މީހުން ދިރިއުޅޭނެ ގާތްގަނޑަކަށް ކިހާވަރަކަށް ކަމަށް އަންދާޒާ ކުރީމަ، މި ޕޮޕިއުލޭޝަން ޑެންސިޓީއަށް ބަލާފަ އަޅުގަނޑުމެން ޚިދުމަތްތައް މި ގާއިމް ކުރެވެނީ. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ އަހަރެއް ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ ހަމަ ކުއްލިއަކަށް ފެނިގެންދިޔަ ހަމަ ހުޅުމާލޭގެ ޕްލޭން ވެސް ހަމަ ބޮލާލާ ޖަހާފަ ހަމަ އެކި ގޮތްގޮތަށް މުޅި އޭތި މަސްހުނި ކޮށްލިތަން. އެ ދެން ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވި. އަޅުގަނޑުމެންނަށް މިހާރު ހުޅުމާލެ ފޭސް 2އަށް ބަލާ ކަމުގަ ވަންޏާ ފާހަގަކުރެވޭ މި އެއްދުވަހު ގޯތިތައް ދީފަ އެބަހުރި އެކަ ފެނާ ނަރުދަމާ ހޮޅިތަކުން މަތިން ވެސް. އެމަ އެހާވެސް ބޮޑަށް ބަލާ ނުލާ ހަމަ އެ މާނައަކީ އޭރަކު އެއީކީ އެގޮތަކަށް ފޮތި ފޮތި ކޮށްލާފަ ބަހާލަން ކަނޑައެޅިފަ އޮތް ސަރަހައްދެއް ނޫން އެއީކީ. އޭރު ހަމަ އޮތީ ވަރަށް ބޮޑަށް މި ޕްލޭން ކުރެވިގެން އިމާރާތްތަކެއް އެޅޭ ގޮތަށް. އެހެންނަމަވެސް އެ އެއްޗަކަށް ބެލުމަކާ ނުލާ ހަމަ ކުރިން އަޅާފަ ހުރި މި އަސާސީ ޚިދުމަތްތައް ގާއިމްކުރަން މި ގާއިމްކޮށްފަ ނިޒާމްތަކަށް ވެސް ބެލުމެއް ނެތި ބިންތައް ދިނީމަ، ދެން ހަމަ އަލުން އެއްޗިހިތައް ނަގާ އެއްކާރިކޮށް މި ހެދުން އެވެސް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން ޕޮޕިއުލޭޝަން ޑެންސިޓީއަށް މި އަންނަ ބަދަލު އައުމާ އެކީގަ ދެން އަނެއްކާވެސް މުޅި ސިސްޓަމަށް ބަދަލު ގެންނަން އެވެސް ހަމަ ގޮންޖެހުމެއް. އެއިން ކޮންމެ ކަމަކީ ވަރަށް ބައިވަރު ޚަރަދު އޮތް، ވަރަށް ބައިވަރު ވަގުތު އޮތް. އެމަ އަނެއް ފޭސް 2ގަ ވެސް ހަމަ އެ މައްސަލަ އެބައުޅޭ. ދެން ފޭސް 1ގަ ވެސް އެ މިދެންނެވިހެން އެކަލަ ތަނެއް ރަނގަޅަށް ޕްލޭން ކުރެވިގެން، ލޭންޑް ޔޫސް ޕްލޭނެއް ކަނޑައެޅިގެން، ދެން އެ ޕްލޭނަކާ އެއްގޮތަށް ދާކަމުގަ ވާނަމަ، އެ ޚިދުމަތްތައް ފޯރުކޮށްދޭ ބަޔަކަށް ވެސް ވަރަށް ފަސޭހަވާނެ، އެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ޚަރަދުވެސް ކުޑަވާނެ. ދެން އަޅުގަނޑު މިހާރު އަބަދުވެސް ދައްކާ ވާހަކައެއް އެއީ ސަރުކާރުގެ ގާއިމްކޮށްފަ ހުންނަ ޔުޓިލިޓީ ކުންފުނިތަކުގެ ޚަރަދުތަކުގެ ވާހަކަ. އެހެންވީމަ މިއިން ކޮންމެ ކަމަކީ ޚަރަދު. ދެއްތޯ؟ މި ވާގޮތަކީ އެއް ކަމެއް ދެ ފަހަރަށް ތިން ފަހަރަށް ކުރަން ޖެހުނީމަ، އޭގެ މާނައަކީ ހަމަ އެކަމަށް ބޭނުން ކުރަން ޖެހޭ ރިސޯސް ޑުޕްލިކޭޓް ވެގެން ދަނީ. މުވައްޒަފުންނަށް ހިނގާ ޚަރަދު، މެޝިނަރީއަށް ހިނގާ ޚަރަދު، އަދި އެހެން ކަމެއް ކުރުމުގެ ބަދަލުގަ އެއްކަމެއް ތަކުރާރުކޮށް ކުރަން ޖެހުނީމަ ހިނގާ ޚަރަދު. އެހެންވީމަ އެ ހަމަ ކުންފުނީގެ ހަމަ ބެލެންސް ޝީޓުން އެއްޗިތައް ފެންނާނެ ދެއްތޯ؟ މި މާލީ ހިސާބުތަކުން އެއްޗިތައް ފެންނާނެ. ދެން އަނެއް ކަމަކީ މިދެންނެވިހެން މި ކުއްލިއަކަށް އޭކަ ކޮށްފަ ހުންނަ މަސައްކަތް އަނެއްކާ ދެވަނަ ފަހަރަށް ކުރަން ޖެހުން. އެހެންވީމަ އަގިދެނަކޮށް ވަރަށް މުހިއްމު މީގަ ހަމަ ރާއްޖޭގަ މި ތަރައްގީގެ މަސައްކަތްތައް ކުރެވޭއިރުގަ ހުރިހާ ދިމާއެއްގަ ވެސް އެ ލޭންޑް ޔޫސް ޕްލޭން ރަނގަޅަށް ހެދިގެން އެ އެއްބަސްވާ ގޮތެއް މަތިން ދެން ކުރިއަށް ދިޔުން. މި ތަރައްގީގެ ތަސައްވުރަކީ ނުވަތަ ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނަކީ އެއީ އެންމެންގެ މެދުގަ އެއްބަސްވެގެން އެއް މިސްރާބަކަށް ދަތުރުކުރުމަށް ހެދިފަ އޮންނަ އެއްޗެއް. އިރުކޮޅުކޮޅާ ކޮންމެ ތިން އަހަރަކުން ހަތަރު އަހަރަކުން އެއްފަހަރަކު އެ ޕްލޭންތައް ބަދަލުކުރަން ވެއްޖެ ކަމުގަ ވަންޏާ އޭގެ އަގު ދައްކަން ޖެހޭނީ ހަމަ ރައްޔިތުން. އޭގެ ނަތީޖާއަކަށް ވާނީ ހަމަ ކޮންމެ ފަހަރަކު ވެސް އެ ކަމެއް ކުރެވިދާނެ، އެއްބަޔަކު ކޮށްފަ ހުންނަ ކަމެއް އަނެއް ބަޔަކު ބަދަލު ކޮށްލެވިދާނެ. އޭގެ އަގު ދައްކަން އެބަޖެހޭ ދެއްތޯ؟ އޭގެ ނަތީޖާ ގޮތުން އަޅުގަނޑުމެންގެ ދައުލަތުގެ ދަރަނި 120 ބިލިއަނަށް އަރައިގެން ގޮސްގެން މިއުޅެނީ. އެ ކުރަން ނުޖެހޭ ކަންތަކެއް ކުރުމާ، އެއްކަމެއް ތަކުރާރުކޮށް ކުރުމާ، ތަރައްގީގަ އެއް މިސްރާބަކަށް ނުދެވުމާ، އެ ހުރިހާ ކަމެއްގެ ނަތީޖާއަކީ ހަމަ ގައުމު ދެރުން ދެއްތޯ؟ ހަމަ އޭގެ ނަތީޖާ ފެނޭ ހަމަ ޔުޓިލިޓީ ކުންފުނިތަކަށް ބެލިކަމުގަ ވެސް. ކުންފުނިތަކުގެ މާލީ ހާލަތު ވެސް، ބައެއް ކުންފުނިތައް މާލީ ހާލަތު ހުރި ގޮތް ތިބޭފުޅުން މި މީޑިއާއިން ވާނީ އަޑުއައްސަވާފަ ފެނިވަޑައިގަންނަވާފަ ވާނީ. އެ ހަމަ އެ ކަންކަމަށް ބެލިފަ ނެތީމަ. އެހެންވީމަ ދެމެހެއްޓެނިވި ތަރައްގީއަކާ ދިމާޔަށް އަޅުގަނޑުމެން މިސްރާބު ޖެހުން، ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނެއްގެ ވާހަކަ ދެއްކުން، އެއީ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ ކަމަކަށް ވެގެނެއް ނުވާނެ. އެއީ ކޮންމެހެން މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވެރިކަމަށް ރައްޔިތުން މި އިންތިޚާބު މިކުރާ ސަރުކާރުތައް ވިސްނުމަކަށް ވާން މިޖެހެނީ އެ ރައްޔިތުންގެ ތަސައްވުރާ އެއްގޮތަށް ކަނޑައެޅިފަ މި އޮންނަ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ތަންފީޒު ކުރުން. ގައުމީ ތަރައްގީގެ ޕްލޭނަކީ އެ ހުރިހާ ފިކުރެއްގެ ހުރިހާ ވިސްނުމެއްގެ މީހުން ގައުމީ ވިސްނުމެއްގަ ގައުމު ދަތުރުކުރަން ކަނޑައަޅާފަ އޮންނަ މިސްރާބެއް. ދެން އެ ޕްލޭނެއް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ އެންމެ އެފިޝަންޓުކޮށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އެންމެ ހަރަދު ކުޑަކޮށް އެންމެ ރަނގަޅަށް ކުރެވެމުގެ ގާބިލްކަން ހުރި ބަޔަކު ސަރުކާރަށް ގެންނަން މި ޖެހެނީ އަސްލުގަ. ސަރުކާރަށް އައިސް ހަމަ ކޮންމެ ފަހަރަކު އެއްކަލަ މި ކުރި މިދެންނެވި ކަންކަން ބަދަލު ކުރީމާ، އެ ދިމާ މައްސަލަ ހުޅުމާލެ ފޭސް 2ގަސް އެ ދިމާވަނީ. ފޭސް 2 މުޅި ހުޅުމާލެ ނުލާކު ރަނގަޅަށް ޕްލޭން ކޮށްފަ އޮއްވާ މުޅި އޭތި ބަދަލު ކުރީމާ. ދެން އެ ހަމަ އޭގެ އަގު އަދި ބިމާ ގުޅުން ހުރި އަގުތަކުގެ ތަފާތު އަގުތަކެއް މިދެންނެވިހެން ދެން ކުރަން ހުރި މަސައްކަތްތައް ތަކުރާރު ކުރަން ޖެހޭ އެވެސް ވަރަށް ބޮޑެތި އަގުތަކެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑޮކްޓަރ މުއިއްޒު ސަރުކާރު ގެންދާނެ އެގޮތަށް ޕްލޭން ކުރެވިގެން ކުރިއަށް ދާން މި ރައްޔިތުންނަށް މަގު ފެނިގެން ދާ މި ސަރުކާރަކަށް ދައުރަކަށް ވެގެން ދާނެ. އަދި ދެން ކޮބާބާ އެމްޑަބްލިއުއެސްސީގެ ހިދުމަތްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ފުޅާ ކުރެވުމަށް މި ކުރެވެމުންދާ މަސައްކަތެއް؟ މީގަ މި ރާއްޖޭގަ ޔުޓިލިޓީ ޚިދުމަތް ދިނުމަށް ސަރުކާރުން މިއޮންނަނީ ތިން ކުންފުންޏެއް އުފައްދާ ދެއްތޯ؟ އޭގެ ތެރެއިން ސަރަހައްދުތަކެއް ކަނޑައަޅުއްވާ މި އޮންނަނީ. އެ ކަނޑައަޅުއްވާފަ އޮންނައިރުގަ އެމްޑަބްލިއުއެސްސީ ބޮޑަށް މި ޚާއްޞަ ކުރެވިފަ މި މާލެ ސަރަހައްދަށް. އެ މާލެއާ ހުޅުމާލެއާ ދެ މާލެއާ ގުޅިފަ މި ހުންނަ މި އެ ހިސާބުތައް މިހާރު ވިލިނގިލިސް މިހާރު އަންނަނީ ގުޅިފަ ދެއްތޯ؟ ދެން އޭގެ އިތުރަށް މި ކުޅުދުއްފުއްޓާ، މި މާފުއްޓާ، މި ދުވާފަރު ދެން މި އިންނަނީ. އެހެންވީމަ ދެން އެހެން ހިސާބުތަކަށް އަނެއް ދެ ކުންފުނި އެ އޮންނަނީ. އެހެންވީމަ މި ޚިދުމަތް މި ގާއިމް ކުރުމުގަ އެމްޑަބްލިއުއެސްސީގެ ކެޕޭސިޓީގަ މަސައްކަތްތަކެއް ކުރާނެ. އެ އިންޖިނިއަރިން ކެޕޭސިޓީ ޕްރޮޖެކްޓް ޑިޒައިން ކުރުމާ، ދެން ޕްރޮޖެކްޓްތައް މި މަޝްރޫޢުތައް ގާއިމް ކުރުމަށް އެ ހިސާބު. ދެން އޭގެ އިތުރުން ވެސް މި ދެން ބޭނުންވާ ފަންނީ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އެހެންނަމަވެސް އެކަ ޚިދުމަތް ފޯރުކޮށްދޭން ކަނޑައަޅާފަ އޮންނަ ކުންފުނިތަކުން އެ ޚިދުމަތްތައް ފޯރުކޮށްދޭނެ ސަރުކާރަށް އެހެން ގޮތަކަށް ނުނިންމާ ހިނދެއްގަ. މި ދެން އެހެންނަމަވެސް އެކަލަ މާލެ ސަރަހައްދާ ގުޅިގެން ދެން އެ ތަރައްގީ ކުރެވޭ ހިސާބުތައް. މިސާލަކަށް މިހާރު ދެން ބްރިޖް ކަނެކްޝަން މި އަންނަނީ. ދެން ބްރިޖް ކަނެކްޝަން އަންނައިރުގަ މި ކުރިން މި ދެންނެވިހެން މާލޭގަ ކުރީ އޮތީ އަނެއް ސިސްޓަމެއް ފެނުގެ އެއް ވިއުގަ، ހުޅުމާލޭގެ ވިއުގަ ވަކިން. އެހެންނަމަވެސް ބްރިޖް ކަނެކްޝަން އައުމާއެކީގަ މިހާރު އޮތީ މި ފެނުގެ ހޮޅި އެޅިފަ. ދެން ކުރިން ދެންނެވިހެން ދެކޮޅު ގުޅާލާގެން މި ދެ ވިއުގަ ގުޅާލުމަށް މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިހާރު ތެރޭގަ އަޅުގަނޑުމެން ނިންމާނެ. މި ދެން ހަމަ އެގޮތަށް މިކޮޅު މި ހުޅަނގު ފަރާތު މި މިލިނގިއްޔާ އެ ގުޅެނީ، ދެން ތިލަފުއްޓާ ގުޅިފަޅާ އެ ގުޅެނީ. އެތަންތަނާ ގުޅުނީމަ އެތަންތަނުގެ ވިއުގަތައް ގުޅާލެވެން، ގުޅާލެވިގެން އެ ބޮޑު ނެޓްވޯކް ގޮތުގަ މި މަސައްކަތް ކުރުމަށް މިހާރު ދެން އެ އަނެއް ތައްޔާރުވަމުން އެދަނީ. އެހެންމަ މި މާލެއާ ވިލިނގިއްޔާ ގުޅިފަޅާ ތިލަފުއްޓާ ވެސް ހަމަ ފެނުގެ ވިއުގަތައް ގުޅޭނެ. ދެން އޭގެ ފަހުގަ މި ގިރާވަރަށް ގުޅިއްޖެ ކަމުގަ ވަންޏާ ބްރިޖް ކަނެކްޝަން އަންނަ ހިސާބަކުން އެތަނާ ވެސް ހަމަ ނެޓްވޯކްތައް ގުޅިގެން ދާނެ. ހަމަ އެ ތަސައްވުރު މިހާރު ކުންފުނި މަސައްކަތް ކުރަމުން އެދަނީ މި ކުރިއަށް އޮތްތަނަށް. އާދެ. ދެން އަޅުމެންނަށް މި ފާހަގަވަނީ އެމްޑަބްލިއުއެސްސީއަކީ ތަންކޮޅެއް މި ޓެކްނިކަލް ދާއިރާތަކުގެ މުވައްޒަފުން މަސައްކަތް ކުރާ ކުންފުންޏެއްގެ ގޮތުގަ. ކޮބާބާ މި ކުންފުނީގެ މުވައްޒަފުންގެ މި ތައުލީމާ އަދި މީގެ އިތުރުން މި ގާބިލްކަން އިތުރު ކުރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކެއް؟ މި އެނގިވަޑައިގަންނަވާނެ ކުންފުންޏެއް ރަނގަޅު ކުންފުންޏެއް ގޮތުގަ މި ހިނގަނީ މި ތިން ކަމަކަށް އިސްކަން ދެވިގެން މި ކުރިއަށް ގެންދިޔަ ކަމުގަ ވަންޏާ. ޚާއްޞަ ގޮތެއްގަ މި އެމްޑަބްލިއުއެސްސީ ކަހަލަ މި އާންމު ޚިދުމަތް ދިނުމަށް އުފެދިފަ އޮންނަ ކުންފުންޏެއް. އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް މުހިއްމު އެއްޗަކީ ފަހަކީ ތިން ތަނބެއް މި ހުންނަނީ ކުންފުނި ކޮޅަށް ހުންނަން ޖެހޭ. އެކައްޗެއް ފުރަތަމަ އެންމެ މުހިއްމު ކަމަކީ ކަސްޓަމަރ. ދެއްތޯ؟ އެ ޚިދުމަތް ހޯދާ ފަރާތްތައް އެ ކަސްޓަމަރުންނަށް އެކަށީގެންވާ ގޮތެއްގަ، އެކަށީގެންވާ އަވަސްމިނެއްގަ، އެކަށީގެންވާ ރަނގަޅު ގޮތަކަށް ޚިދުމަތްތައް ފޯރުކޮށްދިނުން އެއީ މައިގަނޑު އެއްކަންތައް. އަނެއްކަމަކީ މި ޝެއާހޯލްޑަރުން، އެ މާނައަކީ ކުންފުނީގެ އިސްރާފްތައް ކުޑަކޮށް، ކުންފުނީގެ ޚަރަދުތައް ކުޑަކޮށް، ކުންފުނީގެ ވިޔަފާރި ފުޅާކޮށް، މި ކުންފުނީގެ މާލީ ފައިދާ އިތުރު ކުރުން. އެއީ ޝެއާހޯލްޑަރުންގެ މަސްލަހަތެއް. ދެން މި ދެކަންތައް ވެސް ހާސިލްވާނީ ތިންވަނަ ކަމަކަށް އަޅުގަނޑު އިސްކަން ދީގެން އެއީ ކުންފުނީގެ މުވައްޒަފުން. ކުންފުނީގެ މުވައްޒަފުންނަކީ ކުންފުނީގެ އެންމެ ބޮޑު ރައުސުލްމާލެއް. ދެއްތޯ؟ އެހެންމަ، މާނަ ކުންފުންޏަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް ތާނގަވެސް ހަމަ މި ވޭތުވެދިޔަ ތަނެކޭ އެއްގޮތަށް އަދި އެއަށްވުރެސް ރަނގަޅަށް ކުންފުނި މުވައްޒަފުން ކަންތައްތައް މި އިސްކަން ދެވޭނެ ކުންފުންޏެއް. ކުންފުނި ސިޔާސަތުތައް މިހާރުވެސް ހުރީ އެގޮތަށް. އެގޮތުން ހަމަ ކުންފުނީގެ މުވައްޒަފުންގެ ޓްރޭނިންއަށް މި ޚާއްޞަ ބަޖެޓެއް އޮންނާނެ. އަދި ހަމަ އެގޮތަށް މި ކުންފުނީގެ އިތުރު ޓްރޭނިންތަކަށް މަގުފަހިކޮށްދެވޭނެ. ދެން ހަމަ އެއީ މިހާރުވެސް ހަމަ އެކަން އޮންނަ ގޮތް އެއީ މި އިތުރަށް ކިޔަވަން ބޭނުންވާ ފަރާތްތަކަށް، އިތުރަށް ޓްރޭނިން ހޯދަން ބޭނުންވާ ފަރާތްތަކަށް އެ މަގު ފަހިކޮށްދެވި. ދެން ހަމަ ކުންފުނީގެ ހަރަދުގަވެސް އެ މި އަޅުގަނޑު މި ކިޔާ އެކަލަ އެ މުވައްޒަފުގެ އެ މަސައްކަތް ކުރަން ބޭނުންވާ ދާއިރާ ނުވަތަ ވަކި ޚާއްޞަ މަސައްކަތެއް ނުވަތަ ވަކި ޚާއްޞަ މެޝިނަރީއެއް އޮޕަރޭޓް ކުރަން ޖެހޭ ކަމުގަ ވަންޏާ އެކަމަކަށް ދޭންޖެހޭ ޓްރޭނިންއާ އެ ޓްރޭނިންތައް ހަމަ ދެވިގެން އެ ތިބެނީ. އެއީ މި އެމްޑަބްލިއުއެސްސީގަ މި ހުރި މިސާލަކަށް މި ވޯޓަރ ޓެސްޓް ކުރުމަށް އަޅުގަނޑުމެން ބޭނުންކުރާ ލެބޯޓްރީއަކީ ހަމަ އައިއެސްއޯ ފެންވަރުގެ ހަމަ ސެޓިފައިޑް ލެބޯޓްރީއެއް ލެބޯޓްރީއަކީ. އެގޮތަށް އެކަހަލަ އެ ފެންވަރަކަށް މި ސެޓިފައިޑް ލެބޯޓްރީއެއް ނުވެ ހިންގޭނެ އެކަށީގެންވާ މުވައްޒަފުންނެއް ނެތި. އެތާ ހުންނަ މެޝިނަރީއަކީ މިހާރު ހަމަ ބޭނުންކުރާ އިކްއިޕްމަންޓަކީ ހަމަ ދުނިޔޭގެ ފެންވަރުގެ އިކްއިޕްމަންޓެއް. އެ އިކްއިޕްމަންޓް ބޭނުންކުރާނެ ގޮތާ، އިކްއިޕްމަންޓް މި ޓެސްޓްތައް ހަދާނެ ގޮތާ އެ ހަމަ ޓްރޭނިން ދެވިގެން މަސައްކަތް ކުރަނީ. ދެން އެ ލެބޯޓްރީއަކީ އެއީ ރާއްޖޭގަ މިވަގުތު ހުރި އެންމެ ބޮޑަށް އެންމެ އިތުބާރު ކުރެވޭ އެއް ލެބޯޓްރީ، އެ ފެނުގެ ކަންތައް ތަހުލީލު ކުރަން ލެބޯޓްރީއަކީ. އެހެންމަ އެގޮތަށް ބަލާކަމުގަ ވަންޏާ ހަމަ މި ދެންނެވި ތިން އަސާސްގެ މައްޗަށް ކުންފުނި ކުރިއަށް ގެންދެވޭނީ. އެ ތިން ފަރާތުގެ މަސްލަހަތު ވެސް ހިމާޔަތް ކުރެވިގެން އެ އާންމު ރައްޔިތުންނަށް ހަމަ ސަރުކާރު ދެން ޝެއާ ހޯލްޑަރު ދެން މިވަގުތު އަދި ދިވެހި ސަރުކާރު ފިޔަވައި ޝެއާ ހޯލްޑަރު ސައި ހިމެނޭ. ދެން ތިންވަނަ ކަމަކީ ކުންފުނީގެ ބޮޑު ރައުސްމާލު ކުރާ ކުންފުނީގެ މުވައްޒަފުން. އާދެ. ދެން މި ވިލިމާލޭގެ ފެނާ ނަރުދަމާގެ ނިޒާމްގެ ހާލަތު ބެލުމަށްޓަކާ މިހާރު ކުންފުނި މިވަނީ ސަރވޭ ފަށާފަ. ކޮބާބާ ހަގީގަތުގަ މި ސަރވޭގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ؟ މީގަ މި ޑޮކްޓަރ މުއިއްޒު ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެއްވާ މި ހުޅުމާލެ ތަރައްގީ ކުރައްވަން، ހުޅުމާލެ މިހާރު އޮތް މި ހަރުފަތުން އެހެން އާ ހަރުފަތަކަށް، އާ އުސްމިންތަކަށް ގެންދަވާ. އެހެންމަ ހުޅުމާލެ ދެ އޭގެ އެއްކަމެއް އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ އެތަނުގަ މި 100 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުން ކަހަލަ ކަންތައް. އެހެންމަ ހުޅުމާލެ މި ހުރިހާ ދުވަހު އޮތީ ވަރަށް ބޮޑަށް ދޫކޮށްލައިފަ މި މާލެއާ އަޅާ ބަލާއިރުގަ އެއީ މި ބްރިޖް ކަނެކްޝަނާ އެކީގަ ހާއްސަ ގޮތެއްގަ ހުޅުމާލެ ވަރަށް ބޮޑު މި ކުރިއެރުމެއް ގެނެވޭނެ ތަނެއް. އެހެންމަ އެ ވިސްނުންފުޅާއެކީގަ އަނެއް ރައީސް މި މަސައްކަތްޕުޅެއް ވަނީ ފައްޓަވާފަ. އެ މާނައަކީ އާ ޚިދުމަތްތައް ގާއިމް ކުރުން، މިސާލަކަށް ވިޔަފާރި ގޮތުން އެތަން ރަނގަޅު ކުރުން. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ އެތަން މި އެ ތަނުގަ ދިރިއުޅޭ މީހުންގެ އަދަދު އިތުރުވެގެން ދާނެ، އަދި އެތަނަށް ޒިޔާރަތް ކުރާ މީހުންގެ އަދަދު އިތުރުވެގެން ދާނެ. އެހެންމަ އެކަމަށް ދުރާލާ ތައްޔާރުވުމަށް ފެށޭ މަސައްކަތެއް އެއީ އެތަނުގަ ލިބޭ އަސާސީ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުން، ނުވަތަ އަސާސީ ޚިދުމަތްތައް އެތަނަށް ގެންނަން ރައީސް ވިސްނާފަވާ ތަރައްގީއާ އެއްވަރަށް މި ރަނގަޅު ކުރުން. އެހެންވީމަ އެ ކަން މަސައްކަތް އަޅުގަނޑު ފަށާފައި ވަނީ. އެނގިވަޑައިގަންނަވާނެ ކުރިން މި ދެންނެވިހެން މި ތަނުގެ މި އާބާދީއަށް ބިނާކޮށް އަޅުގަނޑުމެން ޚިދުމަތްތައް މި ޖެހެނީ ތަރައްގީ ކުރަން. ބައެއް ފަހަރު ވާގޮތަކީ މި އެ ތަނުގެ އާބާދީ އިތުރުވެގެން ދާއިރުގަ ޚިދުމަތް މި ތަރައްގީ ނުކުރެވުނީމަ ދެން ހަމަ ރައްޔިތުންނަށް ނުވަތަ އެތާ ދިރިއުޅޭ ބަޔަކަށް ވަރަށް ބޮޑަށް ތަކުލީފްތަކާ ކުރިމަތިވާން ޖެހޭ. ދެއްތޯ؟ އެހެންވީމަ ދުރާލާ ވިސްނަވައިގެން ދުރާލާ ޕްލޭން ކުރެވިގެން މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ފެށޭތީވެ އެ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން އެދިޔައީ. އެ ފުރަތަމަ އަސާސީ ޚިދުމަތްތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެތި ފެށިފަ. ދެން އެ ތަނުގަ މި ޚިދުމަތްތައް ގާއިމް ކުރެވިގެން އެ ތަނުގެ އާބާދީ އިތުރުވެގެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ތަކުލީފްތައް ކުރިމަތި ނުވެ، މި ރައްޔިތުންނަށް މި ފަސޭހަކަމާއެކުގަ މި ދުޅަހެޔޮ ރަނގަޅު ދިރިއުޅުމެއް އެތާ އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނެ މާހައުލެއް އެތާ ގާއިމް ކުރެވިގެން ދާނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން އެތާ މި އެސެސް މި ކުރަނީ އެކަމަކަށް މިހާރުގެ އެތަނުގެ ހާލަތު އެސެސް ކޮށްފަ. ދެން ހަމަ ސަރުކާރުގެ މި ތަސައްވަރާ އެކީގަ އާބާދީ އިތުރުވެގެން ދާނެ ކަމަށް މި އަޅުގަނޑަށް ބެލެވޭ ނުވަތަ ލިބޭ ހިސާބުތަކަށް ބަލާފަ. ދެން އެތަނުގެ ނިޒާމަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުން. ދެން އަނެއްކަމަކީ، އެނގިވަޑައިގަންނަވާނެ މާލޭގަވެސް މި ދިމާވާ އެއް މައްސަލައެއް އެއީ، މި މާލެ ސަރަހައްދުގަވެސް އަދިވެސް މި ޓްރީޓްމަންޓް ޕްލާންޓް، ސުވޭޖް ޓްރީޓްމަންޓް ޕްލާންޓް ގާއިމް ކުރެވިފަ ނެތުން. ދެން އެ ވަކި ސަބަބު އެއްކަމަކީ، އެ އެކަށީގެންވާ ވަރަށް ބިން ނެތުން. އެކަމަކީ ފުދޭވަރަކަށް ބޮޑު ބިމެއް ބޭނުންވާ ކަމެއް. މާލޭގަ މި ތޮއްޖެހުން މި އޮތީމަ އެ އެއްކަންތައް. ދެން އަނެއްކަމަކީ ހަމަ މި ސުވޭޖް ނިޒާމް ގާއިމް ކުރުމަށް މި ޓްރީޓްމަންޓް ސިސްޓަމް ގާއިމް ކުރަން އެ ބޭނުންވާ މި ފައިސާއާ އެ ހިނގާ ހަރަދާ ހުރިހާ ކަމަކަށް ބަލާއިރުވެސް. ދެން އެއީކީ މިހާރަކުވެސް ޓެރިފް ނިޒާމަކަށް ގުޅިފަ އޮތް ޚިދުމަތެއް ނޫން އެއީކީ. އެއްވެސް އަނެއްހެން މި ޓެރިފެއް ނުވަތަ އަގެއް ނެގުމަކާ ނުލާ މި ނަރުދަމާގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ. އެހެންވީމަ މީގަ މި އަޅުގަނޑުމެން މި ވިލިނގިލީގެ ނަރުދަމާ ތަރައްގީވެގެން ދާއިރުގަ އެތާނގަ މި ސުވޭޖް ޓްރީޓްމަންޓް ޕްލާންޓެއް ވެސް ގާއިމް ކުރާ ގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ޑިޒައިން މި ކުރަނީ. ދެން އެ ޕްލާންޓް ގާއިމް ކުރުމުގެ ޕްރޮޕޯސަލް އަޅުގަނޑުމެން މި ކަމާ ބެހޭ އިދާރާތަކާ ހިއްސާ ކުރާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އެކަ ތިމާވެއްޓާ ރައްޓެހި، މި އެކަ މި ވަށައިގެން އޮންނަ މި ފަރުތަކާ މޫދަށް ވެސް މި ހަމަ ސާފުކަމާ އެކީގަ އޮންނަ ރީތި މާހައުލެއް ގޮތުގަ ދެމި އޮންނަ ރަށެއް ގޮތުގަ ވިލިނގިލި ތަރައްގީވެގެން ދާނެ. އެއީ އެތަނުގަ މިސާލަކަށް މި ސުވޭޖް ޓްރީޓްމަންޓް ޕްލާންޓް އަޅުގަނޑުމެން މި ހަދާކަމުގަ ވަންޏާ، ދެން އެތަނުން ބޭރު ކުރެވޭ ފެން ވާނީ ހަމަ ވަރަށް ސާފުކޮށް ހުންނަ ފެނަށް. އެތަނުގެ މި އަނެއްހެން މިހާރު މާލޭގަ މި އޮންނަ ބައެއް ކަހަލަ ބައެއް ހިސާބުތަކުގަ މި އޮންނަ ކަހަލަ ޝަކުވާތަކެއް ނުވަތަ ޝައްކުތަކެއް ނާންނާނެ. އެހެންވީމަ އަނެއް އެއީ މި ޑިޒައިންގެ ތެރޭގަ ހިމަނާނެ މުހިއްމު އެއްބައި. ދެން އެހެނަސް އޭގެ ކޮސްޓެއް އިންނާނެ. ދެން މީގަ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ކަހަލަ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅު ކުރަން ނުވަތަ ތިމާވެށީ ކަންކަން ރަނގަޅު ކުރަން ވިސްނާއިރުގަ އެއިން ކޮންމެ އެއްޗެއްގެވެސް ހަމަ އިންނާނެ އަގެއް. ދެއްތޯ؟ މިހާރު މިސާލަކަށް ނަރުދަމާގެ ޚިދުމަތް އަޅުގަނޑުމެން މިހާރު މި ދެވެނީ ހަގީގަތުގަ ހަމަ އަގެއް ވެސް ނެތި. އެހެންނަމަވެސް މީގަ އޭގަ ޓްރީޓް ކޮށްފަ އަޅުގަނޑުމެން ފަރުތަކަށް އެ ފެން ބޭރު ކުރަން ވިސްނާ ކަމުގަ ވަންޏާ އެވެސް ހަމަ އިތުރުވެގެންދާ އެއްޗެކޭ. އެހެން ވެއްޖިއްޔާ މި ކަމާ މެދުގަ މި ކަމާ ގުޅުންހުރި މި ރެގިއުލޭޓަރީ އޮތޯރިޓީތަކުން ވިސްނަވަން ޖެހޭ އެ ޚިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކުން އެކަމަށް ހިނގާ ހަރަދުގެ ކޮންމެސް ގޮތަކުން ލިބޭނެ ގޮތްތަކެއް ހަމަޖައްސަން. ދެން މި ސަބްސިޑީއަކީ ހައްލެއް ނޫން އެއީކީ. ހަމަ ސަބްސިޑީއެއް ނަގައިގެން މި ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ވިސްނުން އަޅުގަނޑުމެން ޖެހޭ ދޫކޮށްލަން. އޭގެ ބަދަލުގަ މިހާރު ގާތްގަނޑަކަށް 100 ވަރަކަށް ރުފިޔާ ކޮންމެ ކަނެކްޝަނަކަށް ދެވުން އެއީކީ ބޮޑު އެއްޗެއް ނޫން. މިހާރުގެ ދިރިއުޅުމުގެ ހާލަތު ވިސްނާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިންކަމް ޓެކްސް ދައްކަވަނީ ކިތައް ބޭފުޅުންކަން. މީރާގެ ހިސާބުތަކަށް ބަލާކަމުގަ ވަންޏާ މި ކޮންމެސް ގޮތަކުން ނަރުދަމާ ނިޒާމުގެ ޚިދުމަތަށް މި އެ ޚިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކަށް މި އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ހޯދަން ޖެހޭ. ހަމައެކަނި އެމްޑަބްލިއުއެސްސީ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. މިސާލަކަށް ފެނަކައަށް ބަލާކަމުގަ ވަންޏާ ފެނަކާގެ މާލީ ހާލަތު މިހާރު އޮތްގޮތަށް އޮއްވާ ވެސް މިހާރު ފެނަކާގެ ބަލަހައްޓާ 160އަށް ވުރެ ގިނަ ރަށަށް ބަލާއިރުގަ އެ ހުރިހާ ރަށެއްގަ ނަރުދަމާ ނިޒާމަށް މި އެއްވެސް އަގެއް ނުނަގާ ހިލޭ ހިސާބަށް ފޯރުކޮށްދިނުމަކީ އެއީކީ ދެމެހެއްޓެނި ގޮތެއްގަ ޚިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވެއްޖެ މުޅި ރާއްޖެއަށް އަންނަ ހައްލެއް ގޮތުގަ މި އެކަމާ މެދުގަ މި ކަމާ ބެހޭ އިދާރާތަކުން ވިސްނަވަން ޖެހޭ ކަމެއް މި ކަމަކީ މިހާރު. އާދެ. ދެން ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް ވަރަށް ކުރުކޮށް ފާހަގަކޮށްލަދެއްވަފާނަންތޯ؟ އަޅުގަނޑުގެ މި ތަސައްވުރަކީ ހަމަ އިރާދަކުރެއްވިޔާ މި ކުންފުނި މި އާ ހަރުފަތަކަށް ގެންދިޔުން. އަދި ހަމަ މި ޑޮކްޓަރ މުއިއްޒުގެ ތަސައްވުރާ އެކުގަ މި ރައްޔިތުންނަށް މިހާރަށްވުރެ އިތުބާރު ހުރި ރަނގަޅު މި ޚިދުމަތްތަކެއް ފޯރުކޮށްދެވޭނެ ކުންފުންޏަކަށް ކުންފުނި ވުން. ދެން މީގެ އިތުރަށް މިހާރު މި ކުންފުނީގެ މި އެއް ތަސައްވުރެއް އެއީ ރައީސް ގެންގުޅުއްވާ މި ދެމެހެއްޓެނި ތަރައްޤީއާ ދިމާޔަށް ދިޔުން. އެއީ މިހާރު މި ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން ހަމަ އެކުގަ މި ބަރޯސާ މިވަނީ ޑީސަލްއަށް. ދެން ޑީސަލްއަށް ބަރޯސާ ވުމަކީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑެތި މައްސަލަތައް ހުރި ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނަލް ކޮސްޓުގެ ވަރަށް ބޮޑު ވައިން އަނެއްކާ ވަރަށް ބަދަލުވަމުންދާ މި ދެން މި އަގު އަބަދުވެސް ބަދަލުވަމުންދާ އެއްޗެއް މި ޑީސަލަކީ. އެ މި ހުރިހާ ކަމަކާ އެކީގަވެސް ޑީސަލްއަށް ބަރޯސާވުން ކުޑަކޮށް އިއާދަކުރަނިވި ހަކަތަ ވީހާ ބޮޑު މިންވަރަކަށް ބޭނުން ކުރެވޭ ކޮށްގެން ފެނުގެ މި ޚިދުމަތް ދިނުން. އަހަރެން ދަންނަވާ ކަމަށް ވަންޏާ ޑީސަލަށް ބަރޯސާ ނުވެ ފެނުގެ ޚިދުމަތް ދިނުން އެއީ އަޅުގަނޑުމެންގެ އެއް އަމާޒު މުސްތަޤްބަލުގަ. އާދެ، އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، މިހާރު މިއޮތީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދުކުރަނީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް އެމްޑަބްލިއުއެސްސީގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.